Praise the Lord. Praise the Lord. Today's Mass intentions are Mass offered for the Mass offered by Janakutty Ashok Kumar and Sujata for the speedy recovery of family members from COVID-19. Mass also offered for the departed soul of P.R. William by Eric and Romanam. Mass offered as Thanksgiving Mass by Mekala Sudhir Reddy and Mekala Sushila. Mass offered for the speedy recovery of K. Mary Leela. Mass offered as Thanksgiving for the good health of Anita. Mass offered by Anthony Raymond Spiritu for God's blessings and good health. Mass offered for the good health, peace and prosperity in the family by Basani Anthony Reddy, Shoba and Raju family. Mass also offered as Thanksgiving Mass for the good health of Alam Sirisha Reddy, Pranay Reddy by Basani Anthony Reddy, Shoba and Raju family. Mass offered for the blessings of Siri Hostel and Karunya Hostel by Basani Anthony Reddy, Shoba and Raju family. Mass offered for the departed souls of Ambati George Reddy, Karuna Reddy, Karun Reddy, Basani Kaspar Reddy, offered by Basani Anthony Reddy, Shoba and Raju family. Mass offered on the occasion of first birthday of MJ Thomas in heaven by Jesse Thomas and family. Mass also offered for the family salvation by Panam Saraswati. Mass offered by as Thanksgiving to Sacred Heart of Jesus by Teresa James. Thanksgiving Mass to Sacred Heart of Jesus offered by Edwin James. Thanksgiving Mass to Sacred Heart of Jesus offered by Celine Edwin. Thanksgiving Mass to the Sacred Heart of Jesus offered by Alex James. Mass offered by Santosh Kumar for God's blessings and for the 5th wedding anniversary of Santosh and Neelam and for the 3rd anniversary of Nadine and Sarvanti. Mass offered also by Palagiri Sundari for the departed soul of Karuna Reddy and Kaspar Reddy. Mass also offered by Y. Christopher James for God's blessings and good health. For all these intentions, let us pray during this Holy Mass. చుచున్నది దైవ వాక్కు ఆలకించుమా జీవ వాక్కు ఆనందించు యేసుని సన్నిధి అనుభవించు ప్రభు క్రీస్తుని స్పర్శను ఆరాధనా ఆరాధనా యేసయ్య నీకే ఆరాధనా హోసన్నా హోసన్నా దావీదు తనయునకు హోసన్నా ఆరాధనా ఆరాధనా యేసయ్య నీకే ఆరాధనా హోసన్నా హోసన్నా దావీదు తనయునకు హోసన్నా. పితా పుత్ర పవిత్ర ఆత్మా నామమునా ఆమేన్. మననాదుడైన యేసుక్రీస్తుని కృపా సర్వేశ్వరుని ప్రేమ పవిత్ర ఆత్మ సగకారము సగవాసము మీ అందరితో ఉండును గాక. మీ ఆత్మతోను
Praise the Lord. Praise the Lord. Hallelujah. Hallelujah. ఈ దినము దేవుడు సృష్టించిన దినము. మనమందరము ఆనందింతుము. మన దేవుని కొనియాడేదము. In Psalm 84:10 we read, "This is the day that the Lord has made. Let us rejoice and be glad. On this day of the Lord is calling each one of us to reflect on the beautiful thing. In this time of corona, struggle and pain, the Lord reminds us three things. Number one, I am the good shepherd. I am the one who takes care of you. I have brought you into the world and I will take care of you till the end of the world. Can you trust me?" The second thing it tells us is, there is wolf. There are thieves who are coming to scatter the sheepfold. And the sheep will be running here and there. Some of them will become even victims to the wolves and the thieves. Your condition is also the same. I can be your shepherd. That doesn't mean you are safe all the time. The enemy will be after you as long as you are in the world. Third, one who loves me, one who listens to my voice. The shepherd says, "I will lead them." Though he is the shepherd, though the enemies are after him, one who listens to the voice of God, one who follows the voice of God, they are being blessed by the Lord. దేవుని ప్రియమైన బిడ్డలారా, ఈరోజు పరిశుద్ధ దినమున దేవుడు మనతో మాట్లాడుతున్నారు. ఏమనగా, నేను నీ మంచి కాపరిగా ఉన్నాను. అవును, మంచి కాపరి తన గొర్రెల కోసం తన ప్రాణంను కూడా అర్పిస్తాడు. తన గొర్రెలను ఎప్పుడు ఎక్కడ ఎలా నడిపించాలి ఆయనకు తెలుసు. నువ్వు ఆయన మందులోని గొర్రెపిల్లానే సత్యమును మరువక్కుము అనే పలుకుతున్నారు. అదే సమయం ఈరోజు వాక్యం ద్వారా ప్రభు పలుకుతున్నారు, దొంగలు ఈ గొర్రెలను దొంగతనం చేసి నాశనం చేయటకు వస్తాడు. దుష్టుడు వస్తాడు, అవును, తోడేళ్ళు వస్తాయి. అవి మందను చెదిరింపచేస్తాయి. గొర్రెలు పారిపోతాయి. దారి ఎక్కడ ఉన్నదని కూడా తెలియక ఎక్కడక్కడో చిక్కి పడిపోతాయి. దేవుని బిడ్డలుగా ఉండినను మనం ఈ లోకములో ఉన్నాము. ఈ లోకములో ఉన్నంత వరకు లోకపు అధికారి దుష్టుడు మనల్ని చెదర కొట్టుటకు వస్తాడు. ఈ రహస్యమును తెలుసుకొని మూడవది, నా స్వరమును వినిన గొర్రెలను నేను జీవముతో నడిపిస్తానంటున్నారు. కనుక ఈ భూమిలో ఉండినను మట్టి లోకములో ఉండినను ఆయన నడిపించే గొర్రెపిల్లగా మనల్ని నడిపించమని ప్రార్థిస్తామా? చిన్న గొర్రెపిల్ల యేసయ్యా, మేము మా అందరినీ మెల్లగా మెల్లగా నడిపించయ్యా. పచ్చిక బయలు చోటలో నీ బిడ్డల్ని నడిపించయ్యా. ఎక్కడ ఏ పచ్చిక గడ్డలో పాములు ఉన్నాయో మాకు తెలియదు, నీకు మాత్రమే తెలుసు. ఏ పచ్చిక బయలు గడియలో, ఏ చల్లని నీటిలో మేము నీవు నడిపించాలో నడిపించయ్యా. కొన్ని నీళ్ళు చల్లగా ఉండినట్లు ఉండవచ్చు, కానీ అక్కడ దోడేలు ఉండవచ్చు, అక్కడ సింహాలు మా కోసం వేచి ఉండవచ్చు, ఆ నీటి లోపల ఆ తిమింగళం ఉండవచ్చు. చల్లని నీళ్ళని అన్ని నీటిని నమ్మి వెళ్ళకుండా అయా నీ స్వరమును విని నువ్వు ఎక్కడ నడిపిస్తున్నావో అక్కడ వెళ్ళి నీవు నాకని తయారు చేసిన మహిమను అభిషేకమును సంపాదించుకున్నట్టుకు నిన్ను లోకానికిచ్చే దీవెనగా జీవింప.
మా అందరినీ ఆశీర్వదించయ్యా. దైవ భయము కలిగి ఒకరోజు నీ రాజ్యం చేరాలి అనే జ్ఞానమును కలిగి జీవింప మమ్ము నడిపించయ్యా. సరే గపద సో చిన్ని గొర్రె పిల్ల నేను యేసయ్యా, మెల్ల మెల్లగా నడుపు యేసయ్యా, యేసయ్యా చిన్న గొర్రె పిల్ల నేను యేసయ్యా, మెల్ల మెల్లగా నడుపు యేసయ్యా, యేసయ్యా నా యేసయ్యా, యేసయ్యా నా యేసయ్యా, యేసయ్యా నా యేసయ్యా, యేసయ్యా నా యేసయ్యా. మీరు ఎక్కడ ఉన్నారో మోకరించి రెండు చేతులు పైకి లేపి ఆయన అడుగుము తండ్రి. శోధనలు వేదనలు వ్యాధులు నిండిన ఈ లోకములో ఎక్కడ వెళ్ళాలో మాకు తెలియటలేదు, ఎక్కడ అపాయం ఉన్నదో తెలియటలేదు, ఎక్కడ తోడేలు ఉన్నదో మాకు తెలియటలేదు. నీవే మాకు కాపరిగా ఉండుట అయ్యా, మమ్మల్ని నీ చేతిలో అర్పింప, నిన్ను నమ్మి నీ దారిలో నడుచుటకు మాకు జ్ఞానమయ్యా అడుగుము. అంధకార లోయలో నేనుండగా నీ దుహస్తం నన్ను నడిపించును. అంధకార లోయలో నేనుండగా నీ దుహస్తం నన్ను నడిపించును. ఆశ నాకు ఒక్కటి ఉన్నదయ్యా, చక్కనైన నీదు ఇల్లు నీ చేరగా. ఆశ నాకు ఒక్కటి ఉన్నదయ్యా, చక్కనైన నీదు ఇల్లు నీ చేరగా. చిన్న గొర్రె పిల్ల నేను యేసయ్యా, మెల్ల మెల్లగా నడుపు యేసయ్యా, చిన్న గొర్రె పిల్ల నేను యేసయ్యా, మెల్ల మెల్లగా నడుపు యేసయ్యా. శాంతికరమైన జలముల యొక్కకు నన్ను నడిపించు నా యేసయ్యా, శాంతికరమైన జలముల యొక్కకు నన్ను నడిపించు నా యేసయ్యా. పచ్చిక బయలు చోటులకు నన్ను నడిపించు నా యేసయ్యా, పచ్చిక బయలు చోటులకు నన్ను నడిపించు నా యేసయ్యా, యేసయ్యా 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 నా యేసయ్యా, యేసయ్యా యేసయ్యా. చిన్న గొర్రె పిల్ల నేను
ఏసయ్యా మెల్ల మెల్లగా నడుపు ఏసయ్యా ఏసయ్యా చిన్న గొర్రె పిల్ల నేను ఏసయ్యా మెల్ల మెల్లగా నడుపు ఏసయ్యా హల్లెలూయా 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 దేవుని సన్నిధిలో మొక్కరించి మనకు కాపరి ఒక్కరు ఉన్నారని గుర్తించుకోకుండా ఈ లోకం వెనుపు లోకప్పు మనుషులు వెంట వెళ్ళి గాయపడిన గడియ కోసం క్షమాపణ అడుగుదాం. ప్రభువా దయ చూపండి, ప్రభువా దయ చూపండి. తోడేల మధ్యలో చిక్కుకొని దొంగలు చేతిలో అయ్యో గాయపడి ఉన్న మనుషుల్లాగా స్వామి మేము కూడా పాపం బలహీనం శోధనన్నిటిలో చిక్కుకొని వ్యాధిలో చిక్కుకొని ఉన్నామయ్యా. మంచి కాపరి మమ్మలను కూడా రక్షించి నడిపించయ్యా. క్రీస్తువా దయ చూపండి, క్రీస్తువా దయ చూపండి. నా గొర్రెలు నా స్వరమును ఆలకించను, వాటిని నేను నడిపించి కాపాడేదను, రాకపోకలు తోడుగా ఉందును అన్న దైవమా, ఈ దివ్య పలిభుజలో పాల్గొంటున్న ప్రతి ఒక్కరిని నీ మహిమలో నీ అభిషేకములో నీ పరలోక దర్శనములో నడిపించుమయ్యా. ప్రభువా దయ చూపండి, ప్రభువా దయ చూపండి. మహిమ గీతము పాడదాం. Glory to God, glory to God, glory to the Father. Glory to God, glory to God, glory to the Father. To Him be glory forever, to Him be glory forever. Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen. Glory to God, glory to God, Son of the Father. Glory to God, glory to God, Son of the Father. To Him be glory forever, to Him be glory forever. Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen. Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen. Glory to God, glory to God, glory to the Holy Spirit. Glory to God, glory to God, glory to the Holy Spirit. To Him be glory forever, to Him be glory forever. Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen. Hallelujah, Amen, Hallelujah, Amen, Hallelujah, Amen. ప్రార్థించుదము. సర్వశక్తిగల నిత్య సర్వేశ్వర, మా కలిమిలేములలోను కష్ట సుఖములలోను
నీ ప్రియమైన కుమారుడు మంచి కాపరిగా మమ్ము కాచి కాపాడుచున్నాడని గ్రహించి నిన్ను స్తుతించుచున్నాము. మా అనుదిన జీవితములో మేము అతని స్వరమును ఆలకించి అతని అడుగు జాడలలో నడుచుచు పునీతులతో కలసి నీ మహిమలో భాగస్థులము అగునట్లు కృపచూపుము. నీతోను పవిత్రాత్మతోను కలసి యుగ యుగములు జీవించు పాలించు. మా ప్రభువును నీ కుమారుడునైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పట్టణము అపొస్తల కార్యములు 4వ అధ్యాయము పరిశుద్ధ వచనములు 8 నుండి 12 వరకు. మొదటి పట్టణము అపొస్తల కార్యములు 4వ అధ్యాయము పరిశుద్ధ వచనములు 8 నుండి 12 వరకు. పేతురు పవిత్రాత్మతో పూరితుడై, ప్రజానాయకులారా, పెద్దలారా, ఈ కుంటివానికి జరిగిన మేలును గూర్చి అతడు ఎట్లు బాగు చేయబడినని మీరు ఈనాడు మమ్మను ప్రశ్నించుచున్నారు. మీరును ఇజ్రాయేలు ప్రజలందరూ తెలుసుకోవలసినది ఇదియే, మీ చేత సిలువ వేయబడిన వాడును మృతులలో నుండి దేవుని చేత లేపబడినవాడునైన నజరేయుడగు యేసుక్రీస్తు నామముననే ఈ మనుష్యుడు పూర్తిగా బాగుపడి మీ ఎదుట నిలుచియున్నాడు. ఇల్లు కట్టువారైనా మీరు పనికి రాదని త్రోసివేసిన రాయి ఈయనయే, అది ఏ ఇంటికి మూలరాయి అయినది? ఆయన యందు తప్ప వేరొకని యందు రక్షణము లేదు. ఎలయనా ఆకాశము క్రింద రక్షణ కలిగించు నామము వేరొకనికి ఇవ్వబడలేదు అని వారికి సమాధానమిచ్చాను. ఇది ప్రభుని వాక్కు. సర్వేశ్వరునికి వందనములు. మంచి కాపరి మాయేసయ్యా, మమ్ముల బ్రోచిన మాయేసయ్యా, నీ సన్నిధి ప్రాణమయ్యా, నిత్య పాటలు నడుపుమయ్యా. మంచి కాపరి మాయేసయ్యా, మమ్ముల బ్రోచిన మాయేసయ్యా, నీ సన్నిధి ప్రాణమయ్యా, నిత్య పాటలు నడుపుమయ్యా. యేసునాథ నీవే నాకు నామ సంకీర్తనం, యేసునాథ నీవే నాకు నిత్య సంతోషం, యేసునాథ నీవే నాకు నామ సంకీర్తనం, యేసునాథ నీవే నాకు నిత్య సంతోషం. నడచిన ఓ యేసయ్యా, గాలి అలను గద్దించిన మా యేసయ్యా, నీతి మీద నడచిన ఓ యేసయ్యా, గాలి అలను గద్దించిన మా యేసయ్యా,
పేతురు శిష్యుని అలల పైన నడిపితివయ్యా విశ్వాసమును వసగిన తండ్రివయ్యా పేతురు శిష్యుని అలల పైన నడిపితివయ్యా విశ్వాసమును వసగిన తండ్రివయ్యా మంచి కాపరి మా యేసయ్య మమ్ముల ప్రొచ్చిన మా యేసయ్య నీ సన్నిధి ప్రాణమయ్య నిత్య పాటలు నడుపుమయ్య మంచి కాపరి మా యేసయ్య మమ్ముల ప్రొచ్చిన మా యేసయ్య నీ సన్నిధి ప్రాణమయ్య నిత్య పాటలు నడుపుమయ్య యేసునాథ నీవే నాకు నామ సంకీర్తనం యేసునాథ నీవే నాకు నిత్య సంతోషం యేసునాథ నీవే నాకు నామ సంకీర్తనం యేసునాథ నీవే నాకు నిత్య సంతోషం We shall see God as He is. A reading from the first letter of St. John, chapter 3, verses from 1 to 2. See what love the Father has given us, that we should be called children of God. And so we are. The reason why the world does not know us is that it did not know Him. Beloved, we are God's children now. It does not know yet appear what we shall be. But we know that when He appears, we shall be like Him, for we shall see Him as He is. The Word of God. Thanks be to God. Kapari tanamandanu poradi rakshinchunatlu తన భక్తముతో పోరాడి రక్షించును కాపరి తన మందను పోరాడి రక్షించునట్లు నా యేసయ్య నా పక్షమున పోరాడి రక్షించును ఆకాశం భూమికి ఎత్తుగా ఉన్నట్లే ఉన్నతంగా ఉన్నది ప్రభుని ప్రేమ నా పైన ఆకాశం భూమికి ఎత్తుగా ఉన్నట్లే ఉన్నతంగా ఉన్నది ప్రభుని ప్రేమ నా పైన కాపరి తన మందను పోరాడి రక్షించునట్లు నా యేసయ్య నా పక్షమున పోరాడి రక్షించును ఎక్కడికి వెళ్ళిన ప్రభు సన్నిధి నా ముందు నడచును ఎక్కడికి వెళ్ళిన ప్రభు సన్నిధి నా ముందు నడచును ప్రభుని స్వరం వెనుక నుండి సరిచేయును వెనుక నుండి సరిచేయును ప్రభు హస్తం నను మోయును ప్రభు హస్తం నను మోయును ప్రభు ఆత్మ పైనుండి దీవించును ప్రభు ఆత్మ పైనుండి దీవించును నాకా
కాపరి కనమందను పోరాడి రక్షించునట్లు పోరాడి రక్షించును కాపరి తన మందను పోరాడి రక్షించునట్లు నా యేసయ్యా నా పక్షమున పోరాడి రక్షించును ఆకాశం భూమికి ఎత్తుగా ఉన్నట్లే ఆకాశం భూమికి ఎత్తుగా ఉన్నట్లే ఉన్నతంగా ఉన్నది ప్రభుని ప్రేమ నాపైన ఉన్నది ప్రభుని ప్రేమ నాపైన నా కాపరి నా మేపరి నా ఊపిరి నా యేసయ్యా నామే పరి నా ఊపిరి నా యేసయ్యా నా కాపరి నామే పరి నా ఊపిరి నా యేసయ్యా నా కాపరి నామే పరి నా ఊపిరి నా యేసయ్యా హల్లెలూయా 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 ప్రభువు మీతో నుందురుగాక మీ ఆత్మతోను ఉందురుగాక పునీత యోహాను గారు రాసిన పవిత్ర శుభవార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక యోహాను సువిశేషము అధ్యాయం 10 పవిత్ర వచనములు 11 నుండి నేను మంచి కాపరిని మంచి కాపరి గొర్రెల కొరకు తన ప్రాణము దారపోయును చీతకాడు గొర్రెలు సొంతవాడు కాడు కనుక తోడేలు వచ్చుట చూచి గొర్రెలను విడిచి పారిపోవును తోడెలు గొర్రెలను పట్టి చెదరగొట్టును వాడు చీతగాడే కనుక వానికి గొర్రెలను కూర్చి చిందలేక పారిపోవును నేను మంచి కాపరిని నన్ను నా తండ్రి ఎరిగి ఉన్నట్లు నేను నా తండ్రిని ఎరిగి ఉన్నాను అట్లే నేను నా గొర్రెలను నన్ను నా గొర్రెలను ఎరుగును నాయను గొర్రెల కొరకు నా ప్రాణమును ఇచ్చేదే ఈ గొర్రెల తొట్టికి చెందని వేరే గొర్రెలను నాకు కలవు వాణిని కూడా నేను తోడు కొనిరావలయును అవి నా స్వరమును ఆలకించు అప్పుడు ఒకే మందయు ఒకే కాపరియు ఉండును ఒకే
మందయు ఒకే కాపరియు ఈ కారణము చేతనే తండ్రి నన్ను ప్రేమించును ఏలయనా నా ప్రాణమును మరల పొందుటకై దానిని దారపోయుదును ఎవడును నా ప్రాణమును తీసికొనడు నాయందట నేనే దారపోయుటకును దానిని మరల తీసుకొనుటకును నాకు అధికారము కలదు ఈ ఆజ్ఞ నాకు నా తండ్రి నుండి లభించినది అని యేసు పలికెను ఇది క్రీస్తు మన కొసగే పవిత్ర శుభవార్త క్రీస్తువా మీకు స్తుతి కలుగునుగాక హల్లెలూయా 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 మీరు ఎక్కడ ఉండినా లేచి నిలబడి మంచి కాపరి అయిన యేసు మనమందరికీ తన పరిశుద్ధాత్మను ఒసగి సత్యమును మనం నిండుగా తెలుసుకొని ఆ సత్యములో జీవింప మనల్ని అభిషేకించమని అడుగుదాం. పరిశుద్ధాత్మదేవ, వేం చేయండి. నీ మంచితనము, నీ ప్రేమ, నీ ధైర్యము ఈ వాక్యమును వింటున్న ప్రతి ఒక్కరికి దయచేయండి. పరమ నుండి పావనాత్మ దిగిరావయ్యా, మంచి కాపరిని మేము గ్రహించుటకు ఆయన స్వరమును వినుటకు మమ్మ ఆశీర్వదించండి. మీ 9 వరములను ఈ వాక్యము వింటున్న ప్రతి ఒక్కరికి దయచేయమయ్యా. మొదటి కొరింథీ 12 అధ్యాయంలో చెప్పినట్లు నీ ఆత్మ వరములన్నిటినీ కురిపించమయ్యా. పరమ నుండి పావనాత్మ దిగిరావయ్యా, నీదు వరములను మాపై కురిపించమయ్యా అడుగుము. పరమ నుండి పావనాత్మ దిగిరావయ్యా, నీదు వరములు ఇవ్వరావయ్యా. పరము నుండి పావనాత్మ దిగిరావయ్యా, నీదు వరములు ఇవ్వరావయ్యా. దిగిరావయ్యా, నీదు వరములు ఇవ్వరావయ్యా. దిగిరావయ్యా, నీదు వరములు ఇవ్వరావయ్యా. జ్ఞానమును భక్తిని దైవ భక్తిని, జ్ఞానమును భక్తిని దైవ భక్తిని, విశ్వాసమును ఇవ్వరావయ్యా. విశ్వాసమును ఇవ్వరావయ్యా. జ్ఞానమును బుద్ధిని దైవ భక్తిని, జ్ఞానమును బుద్ధిని దైవ భక్తిని, విశ్వాసమును ఇవ్వరావయ్యా. మాకు విశ్వాసమును ఇవ్వరావయ్యా. పరమ నుండి పావనాత్మ దిగిరావయ్యా, నీదు వరములు ఇవ్వరావయ్యా. పరమ నుండి పావనాత్మ దిగిరావయ్యా, నీదు వరములు ఇవ్వరావయ్యా. ప్రేమను ఆత్మను మరియాదను
వరము నుండి పావనాత్మ దిగిరావయ్యా నీదు వరములు పూవరావయ్యా వరము నుండి పావనాత్మ దిగిరావయ్యా నీదు వరములు పూవరావయ్యా హల్లెలూయా దయచేసి కూర్చోండి. ఈరోజు మంచి కాపరి అయిన యేసయాను కూర్చి దేవుని వాక్యం మనతో మాట్లాడుతుంది. ఈరోజు వాక్యమును మనం మూడు భాగాలుగా మనం మార్చవచ్చు. టుడేస్ రీడింగ్ కెన్ బి డివైడెడ్ ఇంటూ త్రీ పార్ట్స్. యోహాను సువిశేషం 10వ అధ్యాయము 11వ వచనంలో ఆయన ఏం పలుకుతున్నారంటే, నేను మంచి కాపరి గొర్రెల కొరకు తన ప్రాణము ధారపోయును. తన ప్రాణమును ఆయన ధారపోస్తాడు. మొదటిగా ఆ గొర్రెపిల్ల ఎవరు, ఆయన మనకి ఏం చేస్తున్నారని తనను కూర్చి కాపరి మాట్లాడుతున్నాడు. ఇన్ ద ఫస్ట్ పార్ట్ వి అండర్స్టాండ్, బ్లెస్డ్ ఈస్ ద మ్యాన్ హూ అండర్స్టాండ్స్ ద ట్రూత్ దట్ హూ ఈస్ మై గాడ్, హూ ఈస్ మై ఫాదర్, మై గాడ్ ఈస్ మై షెపర్డ్, హీ టేక్స్ కేర్ ఆఫ్ మీ. దిస్ వాస్ ద థాట్ ఆఫ్ డేవిడ్. దట్స్ వై హీ ఆల్వేస్ sang the hymn, the Lord is my good shepherd. When he is my shepherd, he will take care of every need of mine. Idi manaku chaala avasaramu. Mana devudu evaru, mana identity emiti, mana gurtu emiti, ee lokamulo manam ekkada undina manam evaramu. Manakokka kaapari unnaru, aayaney mana devudu. Okka kaapari tana mandanu kaapadinatlu mana devudu manalni kaapadtaadu. Amen. Avunu పచ్చిక పయలులో, పయలు చోటలో, చల్లని నీటిలో నా దేవుడు నడిపిస్తాడని దావీదు తన అనుభూతిని 23వ కీర్తనలో తెలియచేస్తున్నారు. ఇది మొదటి భాగము. రెండవది, యేసుస్వామి నేను కాపరిగా ఉండి నిన్ను నడిపించినను, ఈ కాపరిని జీవాన్ని, ఈ కాపరిని కాపుదలను ప్రజలు పొందలేకపోతున్నారు. నేను నీకు కాపరిగా ఉండినను, వారు ఇంకరు శ్రమలు, శోధనలు, ఆటంకాలు, వేదనలోనే వారు నశించిపోతున్నారు. దానికి కారణం ఏమిటి ఆయన తెలియచేస్తున్నారు. ఇంకా 10వ అధ్యాయం 12వ వచనం నుండి చదివామంటే, జీతగాడు గొర్రెల సొంతవాడు కాదు, అయ్యా కాపరి ప్రాణం ఇస్తాడు, కానీ కొన్ని చోట్ల కాపరి చేతిలో ఈ ఉండవలసిన గొర్రెలు జీతకాణి చేతిలో పడిపోతాయి. అప్పుడు ఆ జీతకాడు ఏం చేస్తాడన్నమాట, దూడలను చూచి అమ్మో దీనితో నేను పోరాడలేను, దొంగను చూచి వాళ్ళు నన్ను చంపేస్తారో ఏమో అని
నాకెందుకులే బాధ అని ఆయన పారిపోతాడు. తోడేలు వచ్చుట చూచి గొర్రెలను విడిచి అతడు పారిపోవును. ఆయన తోడేలను చూచి ఆయన భయపడి ఆయన పారిపోతాడని దేవుని వాక్యం పలుకుతుంది. చూడండి, దేవుడు మనకు కాపరిగా ఉండినను మనము ఈ లోకములో రకరకమైన శ్రమలు శోధనలను మన జీవితంలో తెచ్చి మనల్ని శూన్యం చేసి మన మందను చెదరగొట్టుటకు ఆశపడుతున్న దుష్టుని చేతిలో ఉన్నాము. ఈ సత్యమును మనం తెలుసుకోవాలి. హల్లెలూయా. చూడండి విన్నవ తావీదు, దేవుని మందను చూస్తూ ఉన్నాడు. ఇశ్రాయేల్ ప్రజలకు రోధముగా ఒకడు దొంగలాగా తోడేలులాగా నిలబడి ఆయన అరుస్తున్నాడు. ఇస్రాయేల్ ప్రజల్లో ఎవరికైనా ధైర్యం ఉండినా నాతో వచ్చి పోరాడండి. అప్పుడు ఒక్కడు మాత్రం, ప్రభువు నా కాపరి, ఆయన నాలో ఉన్నప్పుడు నాతో ఉన్నప్పుడు నాకు ఏ కొదవయి ఉండదు. నా జీవితంలో గాఢాంధకారముల నడిచినను నా దేవుని బడితయు కోళయు నన్ను కాపాడునని ఎరిగిన ఆ దావీదు ఇప్పుడు కోళతో నిలబడుతున్నాడు. ఆ స్వరం వినగానే హృదయ అంతరంలో ఆయనకు కోపం వైరాగ్యం కలుగుతుంది. నా దేవుని గురించి మాట్లాడటకు వీడి ఎవడు, నేను యుద్ధానికి వెళుతానంటున్నాడు. అప్పుడు సౌలు రాజు ఆ బాబుతో అడుగుతున్నాడు, అయ్యా నువ్వు ఎలా ఈయన్ని జయిస్తావు అన్నప్పుడు దావీదు ఏం చెప్పాడు, 34వ వచనంలో మనం చదువుతున్నాం. మొదటి సమూవేల్ గ్రంథం 17వ అధ్యాయము 34వ వచనము. దావీదు సౌలుతో నీ దాసుడైన ఈ దావీదు తన తండ్రి గొర్రెల మందను కాయుచుండేవాడు. అప్పుడప్పుడు సింగము గాని ఎలుగుబంటి గాని మంద మీద పడి గొర్రెలను ఎత్తుకొని పోతున్నప్పుడు నేను వన్య మృగమును తరిమి ఆ వర్ణ మృగాలు వెనుక వెళ్ళి చావమోది దాని నోటి నుండి గొర్రెను విడిపించుకొని వచ్చాడు. పోరాడి నా గొర్రెలను దాని నోటి నుండి తీసి కాపాడిన వాడను. ఈ దుష్టుడు ఏమిటి, నా దేవుని ముందు, నా దేవుడు అభిషేకించిన మనుషుల ముందు వీడు ఎవడు? ఇంకా ఆయన ఏం చెప్పాడు, అది నా మీద తిరగబడి నేని మెడ క్రింది కాలు క్రింది జూలు పట్టుకొని చితకబొడిచి చంపెడివాడను. నీ దాసుడు సింగములను ఎలుగులను మట్టు పెట్టెను. సున్నతి సంస్కారం లేని ఈ ఫిలిస్తీయుడు వాని వలె చచ్చును. 37వ వచనం, ఎలుగు సింగముల వాళ్ళ గోళ్ల నుంచి నన్ను రక్షించిన ప్రభు, సింహాలు తోడేల నుండి నన్ను రక్షించిన దేవుడు నాకు కాపరిగా ఉన్నాడు కదా. ఈ ఫిలిస్తీయుని చేత చిక్కకుండా ఈ ఫిలిస్తీయులనే దొంగలు ఈ ఫిలిస్తీయుల అనే దోడల నుండి నన్ను చిక్కకుండా కాపాడకపోడు, నన్ను కాపాడి రక్షిస్తాడు నా ప్రభువు నా కాపరి. ఈ జ్ఞానం మనకు కావాలి. ఈ జ్ఞానము కలిగిన వారే ఈ లోకంలో ఎటువంటి దోడేలు సాతాను శోధనలు వచ్చినను వారిని కాపాడగలుగుతారు. దేవుడు పలుకుతున్నారు, కుమారా కుమార్తె, మన జీవితం అనేది ఒక విత్తనం లాంటిది. ఈ విత్తనమును ప్రభు అనే పొలములో చల్లించిన మనం ఆ ప్రభు ఇచ్చే మహిమను మనం అనుభవించగలము. దేవుడు మనకు కాపరిగా ఉన్నాడు. ఆయన మనల్ని అన్ని వేళల్లో కాపాడుతాడు. కానీ లోకంలో దోడేలు వస్తాయి, అన్ని రకమైన ఆటంకాలు వస్తాయి. ఆ తరుణములో కూడా మీరు ప్రభుని పట్టుకుంటూ ఆ ప్రభునకు ఆ కాపరికి నీ జీవితాన్ని అర్పించిన ఆ దేవుడు తాను పొందుకున్న దాని నుండియే
జీవమును ఇంకా పెద్దగా చేస్తాడు అని తెలియచేస్తున్నాడు. చదువుదాం 16వ వచనంలో ఈ గొర్రెల దొడ్డికి చెందని వేరే గొర్రెలను నాకు కలవు. 14, 15, 15వ వచనం నేను మంచి కాపరిని, నన్ను నా తండ్రి ఎరిగి ఉన్నట్లు నేను నా తండ్రిని ఎరుగుదును, అట్లే నేను నా గొర్రెలను నన్ను నా గొర్రెలను ఎరుగును, నేను గొర్రెల కొరకు నా ప్రాణమును ఇచ్చేదను. నా గొర్రెల కొరకు నేనే ఒక విత్తనం పొలములో ఇచ్చినట్లు నన్ను నేను నా గొర్రెలకు అర్పిస్తాను. ఎందుకు తెలుసా? ఈ గొర్రెల తోటికి చెందని వేరే గొర్రెలను నాకు కలవు, వానిని కూడా నేను తోడుకొని రావలను, అవి నా స్వరమును ఆలకించును, అప్పుడు ఒకే మంద ఒకే కాపరి ఉండును. యోగాను సువిశేషం 10వ అధ్యాయము ఈ గొర్రెల కొరకై నేను నా జీవమును అర్పిస్తాను, అప్పుడు ఆ గొర్రెల నుండి నేను జీవమును మళ్ళీ పొందుకుంటాను. హల్లెలూయా, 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 హల్లెలూయా. దేవుని ప్రియమైన బిడ్డలారా, మన దేవాది దేవుడు ఈ గొప్ప రహస్యమును మనకు నేర్పిస్తున్నారు. ఏమనగా, నేను నా జీవాన్ని ఫ్రీగా అర్పిస్తున్నాను. 17వ వచనము తండ్రి నన్ను ప్రేమించును, ఈ కారణము చేతనే నా ప్రాణమును మరలా పొందుటకై దానిని ధారపోయుదును. నేను నా ప్రాణమును ధారపోస్తున్నాను. ఎందుకు? దానిని మళ్ళీ మరల పొందుటకై. హల్లెలూయా. ఒక విత్తనమును చెల్లించిన ఆ విత్తనం నుండి ఎన్నో విత్తనాలు వస్తాయి. అట్లనే నేను కూడా నా జీవమును కల్వరిలో నా రక్తాన్ని ధారపోస్తాను. ఎందుకంటే నశించిపోతున్న ఈ లోకాన్ని సంపాదించుటకు. ఇది దేవుడు ఈరోజు మంచి కాపరి మనకు బోధించే 3వ సత్యం. దేవుని ప్రియమైన బిడ్డలారా, ఈరోజు మనము ఇప్పుడు కరోనా కాలంలో ఉన్నాము. ఎక్కడ చూసినా ప్రజలు భయపడి వేదనతో, అయ్యో దుష్టుడు ఇలా మమ్మలను చెదరగొడుతున్నాడే. ఇదే సత్యమును పేతురు ఈరోజు మొదటి పట్టణంలో ఇల్లు కట్టువారు త్రోసివేసిన రాయి అని యేసుని కూర్చి ఆయన పలుకుతున్నారు. యేసు లోకానికి వచ్చారు. యోహాను 1వ అధ్యాయం 11వ వచనము ఆయన తన చెంద వారికి వచ్చెను, కానీ తన చెంద వారే ఆయన నిరాకరించారు. కానీ మన దేవుడు ఎవరో, మన దేవుడు ఆయన ఎవరెవరు అంగీకరిస్తారో వారందరికీ దేవుని బిడ్డలకు భాగ్యమునిస్తాడని యోహాను 1:12లో అన్నారు. ఆయన మంచి కాపరి, తన గొర్రెల కొరకై తన ప్రాణమును అర్పిస్తున్నాడు. కానీ ఆ గొర్రెలను దేవుని ప్రాణమును జీవమును పొందకుండా ఉండుటకై ఈ లోకంలో రకరకమై విధముగా దుష్టుడు పోరాడుతూ ఉన్నాడు. అవును, ఈ రహస్యమును మంచి కాపరి మనకు తెలియచేస్తున్నాడు. కనుక ఈ సత్యమును ఎరిగి ఎవడు తన్ను తాను నా చేతిలో అర్పించుటకు నేర్చుకుంటారో వారిని నేను ఫలింపచేస్తానంటున్నారు. దేవుని ప్రియమైన బిడ్డలారా, మీ జీవితంలో కూడా రకరకమైన శ్రమలు రావచ్చు, శోధనలు రావచ్చు. మనం మొదటి దినచర్య గీతం 4వ అధ్యాయం చూసామంటే ఇక్కడ 10వ వచనంలో యాబేసు అని ఒక వ్యక్తిని కూర్చి మనం చదవగలము. ఈ యాబేసు అంటే ఏం అర్థం తెలుసా? ఈయన దుఃఖాన్ని ప్రొడ్యూస్ చేయవాడు, దుఃఖాన్ని ఉత్పత్తి చేయవాడు. ఎవడైనా ఆయన చూసినా ఏమంటారు, అమ్మో వీడిని ముఖమును చూశామంటే అంతే, దుఃఖమే వచ్చేస్తుంది. ఈ పేరును వినగానే అందరూ పారిపోయేవారు. కారణం ఏమనగా, ఆయన పుట్టినప్పుడు వాళ్ళ అమ్మ వేదన్ను భరించలేక ఆ మనిషి పుట్టాడు, కానీ తల్లి మరణ అవస్థను అనుభవిస్తుంది.
పుట్టిన తరువాత కూడా ఆ వేదన తీరలేదు. ఆ కొడుకును చూపిస్తున్నారు, వీడు నాకు దుఃఖాన్ని ఇచ్చేవాడు, వీడు భూమికి వచ్చినదే అందరికి దుఃఖం ఇవ్వటానికి. యాబే అంటే ఇచ్చేవాడు, బేస్ అంటే దుఃఖమును మరణమును ఇచ్చేవాడు. ఇటువంటి వ్యక్తి వద్దు మాకు, ఇటువంటి వ్యక్తి నాకు వద్దు అని పలికి ఆమె చనిపోయింది. దేవుని ప్రియమైన బిడ్డలారా, కొన్ని దినాల ముందు ఒక అమ్మాయి నన్ను చూడటానికి వచ్చింది. ఆమె పలుకుతూ పలుకుతూ బ్లెస్సింగ్ తీసుకొని వెళ్ళినప్పుడు చెప్పింది, ఫాదర్ నేను ఎవరికి చెప్పలేదు, మీకు ఒక విషయం చెప్పవచ్చా? ఏమా చెప్పమ్మా అన్నాను. అప్పుడు చెప్పింది, ఈరోజు నా జన్మదినం ఫాదర్. నేను అడిగాను, ఏం జన్మదినమా, నీ డ్రెస్ను చూడు ఎందుకు ఇలా ఉంది? ఫాదర్ నేను పుట్టినప్పుడే మా అమ్మ చనిపోయింది, నేను గాంధీ హాస్పిటల్లో ఉన్నప్పుడు మా నాన్న చూడటానికి వచ్చాడు, వచ్చినప్పుడు నన్ను చూడగానే నేను మా అమ్మ ముఖంలాగా ఉన్నానని తలంచి అక్కడే అందరు నర్సెస్ ముందు అందరు డాక్టర్స్ ముందు, ఓ ఈ బిడ్డ శాపం పొందిన బిడ్డ, ఈ బిడ్డ నాకు వద్దు, నా భార్య ముఖము ఈమెలో కనబడుతుంది, ఈ బిడ్డను నేను మోసుకొని పోషించలేను, ఆమె నా భార్యను నన్ను ప్రేమించిన భార్యను గుర్తు చేస్తుంది, నా భార్యని చంపేసింది. అవును ఫాదర్, మా అమ్మ చెల్లి నన్ను పెంచింది, నేను ఇంతవరకు జన్మదినమే కొనియాడలేదు. మా చిన్నమ్మ కూడా అప్పుడప్పుడు చెప్తుంది, నా ఇంట్లో అంతా బాగుండింది కానీ నువ్వు ఎప్పుడు వచ్చావో అప్పుడుండి దరిద్రం మీద దరిద్రం, మీ నాన్న చెప్పినది నిజమో ఏమో, మా నాన్న కూడా చనిపోయాడు, నా జీవితం అంతా దుఃఖము వేదన మాత్రమే మిగిలిపోయినది. కానీ ఆ బిడ్డతో దేవుడు మాట్లాడాడు, ఆ బిడ్డను దేవుడు బలపరిచాడు. బిడ్డ, లోకం నిన్ను నిరాకరించవచ్చు. కీర్తన 25:10 ఇట్లు పలుకుతుంది, నా తల్లి తండ్రులు నన్ను వదలినను మరచినను నా దేవుడు మాత్రం నన్ను తన చెంత తీసుకుంటాడని వాక్యం పలుకుతుంది. హల్లెలూయా, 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 హల్లెలూయా. కీర్తనలో మనం చదివేది ఏమనగా, నా తల్లియు తండ్రులు నన్ను త్రోసి వేసినను నా దేవుడు నన్ను తన చెంత ఆయన చేర్చుకుంటాడు, ఆయన నన్ను విడువడు. అందుకే యెషయా 49:15 అయ్యో నా జీవితం అంతా వేస్ట్ అయిపోయిందే అని ఏడ్చినప్పుడు దేవుడు యెషయా ప్రవక్తతో ఇట్లు పలికెను, కన్న తల్లి తన బిడ్డను మరచునా, ఆ తల్లియే తన బిడ్డను మరచినను నా దేవుడు నన్ను ఎప్పుడూ మరువరు. హల్లెలూయా, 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 హల్లెలూయా. దేవుని ప్రియమైన బిడ్డలారా, ఈ లోకములో శ్రమలు శోధనలు కష్టాలు వస్తూ ఉంటున్నాయి. ఈరోజు చాలామంది, అయ్యో మా ఇంటిలో కరోనా వచ్చింది, మా అక్క కూతురికి ఎలా వచ్చింది మాట, ఈరోజు ఉదయం ఒక అమ్మ చెప్పింది, దేవుడు నన్ను ఎంతగానో దీవించాడు కానీ నా తమ్ముడికి కరోనా వచ్చేసింది స్వామి, నా తమ్ముడు ఒక్కడే కుటుంబాన్ని నడిపించాలి, నేను చెప్పాను ఎందుకు భయపడుతున్నారు, ఎందుకు భయము, దేవుడు మీతో ఉన్నారు,
ఇలా నేను ప్రార్థించినప్పుడే ఈరోజు ఉదయం దేవుడు యాబేసును కూర్చి మాట్లాడాడు. యాబేసును తల్లి, నీవు దుఃఖాన్ని ఏర్పరచువాడు అన్నప్పుడు ఆయన మంచి కాపరి అయిన యెషయాను గుర్తు పెట్టుకున్నాడు, తన దేవుని గుర్తు పెట్టుకున్నాడు. లోకం నా గురించి ఏమి పలికినను, నా దేవుడు నన్ను దీవించినా చాలు, నా దేవుడు నన్ను దీవించిన నా జీవితం ధన్యమవును. ఎందుకంటే నా జీవితం నిండా శ్రమలు, వ్యాధులు, శోధనలు, ఏం శాపాలు వచ్చినను కూడా నా దేవుడు నన్ను దీవించగలరు. దివ్యోపదేశ కాండం 23:5 ఇలా రాయబడి ఉన్నది. దేవుడైన నీ ప్రభువు బాలాము మనవిని త్రోసిపుచ్చెను, ఆయన మిమ్ము ప్రేమించెను కనుక, దేవుడే నిన్ను ప్రేమించెను కనుక, మీ శాపమును నీ శాపములల్లా దీవెనగా మార్చెను. ఆయన దీవెనగా మార్చుతాడు. హల్లెలూయా, హల్లెలూయా. నెహెమియా గ్రంథం 13:2 అట్లు పలుకుతుంది, నీ శాపాలన్నీ నీ దేవుడు దీవెనగా మార్చుతాడు. హల్లెలూయా, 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 హల్లెలూయా. నెహెమియా గ్రంథం 13:2 ఇట్లా చెప్తుంది. అట్లనే సకర్యా గ్రంథము 8:13 అట్లే పలుకుతుంది, నీ జీవితంలో నువ్వు చూసినదంతా భయము, ఆందోళన, ఆవేదన, కానీ నీవు ఎలా దేవుని చేతిలో నిన్ను అర్పించుటకు నేర్చుకొనినా నీ దేవుడు నీ శాపాలెల్లా ఆయన దీవెనగా మార్చుతాడు. ఆమేన్. వాక్యం వింటాం. యూదా ఇశ్రాయేలు ప్రజలారా, పూర్వము అన్యజాతి ప్రజలు మీ పేరును శాపములలో వాడుకొనిని వారు. పూర్ణప్లో అందరూ నిన్ను శాపగ్రస్తులని చెప్పేవారు, కానీ నేను మిమ్మిప్పుడు నేను మిమ్ములను ఇప్పుడు రక్షింతును కనుక మిమ్మలను ఆశీర్వదింతును. ఆమేన్. కనుక అన్యజాతి ప్రజలు మీ పేరును ఇప్పుడు దీవెనలలో వాడుకొందురు. ఆ దీవెనలుగా వారు మిమ్మలను గుర్తు పెట్టుకుంటారు. హల్లెలూయా, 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 హల్లెలూయా. కుమారా, కుమార్తె, నువ్వు ఎక్కడ ఉన్నావో అక్కడ లోకంలోని ప్రజలు నిన్ను శాపమని, నిన్ను వేదనని, నిన్ను దుఃఖమని పిలుస్తున్నారా? కానీ నీ దేవుడు నీ దుఃఖమును సంతోషముగా మార్చుతాడు. ఆమేన్, ఆమేన్. చూడండి, ఈ యాబేసు వాళ్ళ తల్లి ఆయన్ని శపించి, నీవు శాపానికి మరణానికి తగినవాడు, అమ్మనే నువ్వు తినేసిన వాడని పలికినప్పుడు యాబేసు మాత్రం ఈ లోకం వైపు కానీ లోకప్పు మనుషుల వైపు కానీ చూడటానికి ఆయన రెడీగా లేదు. కనుక ఆయనకు తెలిసినదంతా, నాకు దేవుడు ఒక్కడు ఉన్నాడు, ఆయన నాకు కాపరిగా ఉన్నాడు, లోకమంతా పనికిరాని రాయని త్రోసివేసినను, ఆ రాయిని కూడా ఇంటికి మూలరాయిగా మార్చి అందరినీ దీవించేవాడు నా దేవుడనే రహస్యంను ఎరిగిన వాడు ఆయన ఎట్లు ప్రార్థించాడు. 4:10 అతడు ఇశ్రాయేలు దేవుని ప్రార్థించి, యాబేసు ఇశ్రాయేలు దేవుని చూచి ఎట్లు ప్రార్థించాను, ప్రభు నన్ను దీవింపుము. ప్రభు, ఈ లోకం ఏమి పలికినా, ఎవరు నా గురించి ఏమి పలికినా, నీవు నన్ను దీవించినా చాలు, నీ దీవెనలను నేను పొందుకున్నా చాలు, నీ దీవెనలను పొందుకొనినా నేను అన్నీ పొందినట్లు. హల్లెలూయా, నీవు నన్ను దీవించుము. అవును, ఇంకా నాకు భూమిని సమృద్ధిగా దయచేయుము. తండ్రి, అన్యులు లేని పోనివాడు వాళ్ళందరూ పెద్ద పెద్ద ఇల్లు కట్టుకొని హాయిగా ఉన్నారు, నీ బిడ్డలో ఎందుకు దరిద్రంలో ఉండాలి, నీ బిడ్డలు ఎందుకు ఇలా ఉండాలి, లోకం నన్ను యాబేసు పనికిరాడు వాడని పలుకుతుంది, కానీ నేను నీ బిడ్డ, దరిద్రములో పడిపోవుటకు నీవు నాకు జీవం ఇవ్వలేదు, నాకు పొలమును ఇవ్వు, నాకు ఇల్లు ఇవ్వు, నన్ను ఆశీర్వదించు, అందరి ముందు గణపరచు ప్రార్థించాను. ఇంకా నీవు నాకు బాసటగా ఉండుము. అయ్యా, ఎవడు ఉన్నాడో లేడో, నువ్వు మాత్రం నాకు తోడుగా ఉండినా చాలు. హల్లెలూయా. ఎట్టి కీడు కలగకుండా నన్ను కాపాడుము అని అన్నాడు కదా. దోడేలు లాగా దుష్టుడు వస్తాడు,
దొంగలులాగా వస్తాడు. నేను నీకు మంచి కాపరిగా ఉండినను, మరువైపు తోడేలు దొంగలు వీరందరూ వస్తారు. కానీ నీవు నిన్ను నా చేతులు అర్పించుటకు నేర్చుకున్నా, నీ జీవితము ఒక్క విత్తనములాగా నా చేతులు అర్పించిన నిన్ను ఫలింప చేస్తానన్నావే. ఇదిగో యాబేసు చెప్తున్నాడు, లోకం ఏం తలంచినా ఏ కీడులు వచ్చినా నువ్వు నన్ను కాపాడుము, నువ్వు నన్ను దీవించు, నీ నీడలో నాకు ఆశ్రయమున్నది. అవును, సామెతల గ్రంథం 18వ అధ్యాయం 10వ వచనం పలుకుతుంది. దేవుని దివ్య నామము కోట వంటిది, పుణ్యపురుషులు దానిలోనికి ప్రవేశించి జీవమును పడయుదురు. హల్లెలూయా. అవును, యాబేసు దేవుని తన కాపరిగా చూసెను. తన జీవితంలో దోడేలు లాంటి ఎన్నో మంది, తన కన్న తల్లి ఆయన్ను నిరాకరించింది, తండ్రి నిరాకరించాడు, అందరూ నిరాకరించారు. కానీ ఆయను తన కాపరి అయిన దేవుని గుర్తించుకొని, దేవా నువ్వు నన్ను దీవించినా చాలు, నీ ఆశీర్వాదమును నాకు ఇచ్చి అందరి ముందు నన్ను గణపరచు. ఆయన ఎట్లు ప్రార్థించాడు, ఈ లోకములో తిరుగాడుచున్న ఈ కీడు నుండి నన్ను కాపాడము, నీ నీడలో నన్ను ఉంచినా చాలయ్యా, ఇంకా ఏ కీడు నన్ను ముట్టుకోలేదని విశ్వాసపు మాట పలికెను. అప్పుడు దేవుడు ఏం చెప్పాడు తెలుసా? దేవుడు అతని మొరను ఆలకించెను. ఆయన పలికాడు మాట, ఈరోజు నేను మంచి ప్రార్థన విన్నాను, ఎందుకంటే నా మీద నమ్మకం ఉంచి నేను ఈ వ్యక్తికి లోకమందా ఏమి పలికిన. ఎ మ్యాన్ హు క్రియేట్స్ గ్రీఫ్, హి ప్రొడ్యూసెస్ గ్రీఫ్. దిస్ ఇస్ ద నేమ్ ద మదర్ గేవ్ టు జాబెస్ అండ్ షీ పాస్డ్ అవే. బట్ హీ సెట్ లెట్ ద హోల్ వరల్డ్ సీ ద ఎనీథింగ్, ఐ విల్ నాట్ అలవ్ దాట్ బికాస్ ఐ కీప్ ద లార్డ్ బిఫోర్ మీ. My Lord, you bless me. If you bless me and if your blessings are upon me, enough, I will face any trials. If your blessings are upon me, all the riches of yours, all the blessings of yours will follow me. Yes, the Amen. Lord is my shepherd. Till the end of my days, his goodness and kindness shall follow me all the days of my life, said David in Psalm 23:6. Yes, Jabez said, Lord, you bless me, your goodness will follow me, the enemy will come after me, but you protect me and I will live a glorious life, Lord. Yes, in the book of Matthew chapter 6, Jesus taught his disciples, pray every day, Lord, deliver us from all evil, save us from all evil. You are our good shepherd and we surrender our lives to you. Every day we need to call upon these three prayers. Number one, Lord, you are my shepherd, you are my నన్ను కాపాడము. కీడులు కాదు నాకు ముఖ్యం, నువ్వు నాకు కావాలి, నువ్వు నాతో ఉండినా చాలని ఆయన నిలబెట్టాడు. మూడవది, తండ్రి నా జీవితమును నీ చేతిలో ఇచ్చేశాను, కనుక నీ దగ్గర ఉన్న అభివృద్ధి ఆశీర్వాదం ఇవన్నీ నేను సొంతం చేసుకుంటాను. నా జీవితాన్ని నీ జీవితమనే, నీ విశ్వాసమనే పొలములో పెట్టి ఉన్నాను. నువ్వు నా విశ్వాసంను చూచి నీ చేతులు అర్పించిన నా జీవితాన్ని వ్యర్థం చేయవు, నన్ను దీవించి అభివృద్ధిపరచి అందరి ముందు నన్ను గణపరచి ఆశీర్వాదముగా నిలబెడతావు అని తన విశ్వాసమును యాబేసు తెలియచేశాడు. హల్లెలూయా, హల్లెలూయా. దేవుడు ఆయన్ను గణపరిచాడు. ఎంత గొప్ప దేవుడండి మన దేవుడు. ఆయన్ని విశ్వసించు వారిని ఆయన ఎప్పుడూ చేయుడోరు. ఆయన నమ్మిన వారిని ఆయన ఎప్పుడూ చేయవిడవడు. అందుకే భక్తుడు పాడుచున్నాడు, తండ్రి మా మంచి కాపరి, నీ మందలో ఎప్పుడూ మమ్ము పత్రముగా కాపాడుతున్నావయ్యా, నువ్వు ఎప్పుడూ మమ్ము కాపాడుతావయ్యా,
నీవు మమ్ము విడువయ్యా, ఏ నాటికి నీ ఎడబాయేవయ్యా. అవును, ఆయన ప్రేమ ఆకాశం కంటే ఎత్తైనది ఆయన ప్రేమ, ఈ సముద్రం కంటే లోతైనది ఆయన ప్రేమ. నేను ఎక్కడ వెళ్ళినా నీ హస్తం నాతోనే ఉండను, నా కాపరిగా ఉండి నన్ను నడిపిస్తావయ్యా అన్నాడు. నీవు నా పక్షమున నిలబడి నీవు పోరాడేదవు, నన్ను నీవు రక్షించేదవు, నన్ను కాపాడేదవు అని యాబేసు తన విశ్వాసమును పలికినట్లు మీరు కూడా లేచి నిలబడి ఈ మూడు విశ్వాసములను మీరు కూడా ఈరోజు ప్రకటించాలి. యేసయ్యా యోహాను 10వ అధ్యాయం 11వ వచనంలో అన్నాడు, నేను నీ కాపరి అని సత్యమును మరువకు. రెండవది, శోధనలు కష్టాలు తోడేలు ఇవి అన్నీ నీ జీవితంలో ఒక భాగం, కరోనా జీవితంలో ఒక భాగం, కానీ నువ్వు నీ జీవితాన్ని నా చేతిలో ఇచ్చి నేను ఇచ్చే శక్తి చేత శోధనను జయించాలి, సాతాన్ని వెళ్ళగొట్టాలి, ఆటంకాలను తాటి వెళ్ళాలి. ఆమేన్. యాబేసు జీవించాడు. ఈరోజు నీవు కూడా యాబేసులాగా చెప్తావా, తండ్రి నన్ను చుట్టి ఎక్కడ చూసినా కరోనా ఉండవచ్చు, శోధన ఉండవచ్చు, ఆటంకాలు ఉండవచ్చు, కానీ నాకు తెలుసయ్యా నా ఐడెంటిటీ ఏమిటి, నేను ఎవరని నేను ప్రకటిస్తాను, నా దేవుడు నా కాపరి, నీవు నాతో ఉండగా నువ్వు అన్నిటినీ నాకు ఒసగుతావు, నా కోసం ప్రాణమిచ్చిన దేవుడు నీవు, నన్ను కాపాడుతున్న తండ్రి నీవు, నా తల్లిదండ్రులు మరచినను నీవు నన్ను నీతో చేర్చుకుంటావు, నన్ను విడువవు, ఏనాటికి ఎడబాయవు, విశ్వాసమును ప్రకటించు. తోడేలు కరోనా అన్నీ వచ్చి పోవచ్చు, కానీ నీ చేతిలో నా జీవితాన్ని అర్పిస్తున్నానని ప్రార్థిస్తావా. నీవునా పక్షమున పోరాడి రక్షింతువు, నీవు నా పక్షమున వాదించి రక్షింతువు, నీ వాగ్దానం నాకిచ్చి జీవముతో లేపెదవు, నీ వాగ్దానం నాకిచ్చి జీవముతో లేపెదవు, నీవు నా పక్షమున ఆదించి రక్షింతువు, నా వాగ్దానం నీ వాగ్దానం నాకిచ్చి జీవముతో లేపెదవు, నీవు నా పక్షమున పోరాడి రక్షింతువు, నీ వాగ్దానం నాకిచ్చి జీవముతో లేపెదవు, మరువను నా యేసయ్యా, నిన్ను మరువను నా యేసయ్యా, నాలో ఊపిరి ఉన్నంత వరకు, నాలో ఊపిరి ఉన్నంత వరకు, మరువను మరువను నిన్ను మరువను మరువను నా యేసయ్యా, ఆకాశం కంటే ఎత్తైనది నీ ప్రేమ, సముద్రం కంటే లోతైనది నీ ప్రేమ, ఆకాశం కంటే ఎత్తైనది నీ ప్రేమ, సముద్రం కంటే లోతైనది నీ ప్రేమ, ఆకాశం కంటే ఎత్తైనది నీ ప్రేమ, సముద్రం కంటే లోతైనది నీ ప్రేమ, ఆకాశం కంటే ఎత్తైనది నీ ప్రేమ, సముద్రం కంటే లోతైనది నీ ప్రేమ, వచ్చినా ఏం దొంగలు వచ్చినా
నిన్ను నమ్మిన బిడ్డలను కాపాడి నడిపించేదవు. తొడలు వచ్చినా ఏ దొంగలు వచ్చినా నిన్ను నమ్మిన బిడ్డలను కాపాడి రక్షింపు. ఉన్నత శిఖరముపై ఉంచి నమ్మిన బిడ్డలను కనపరచెదవు. ఉన్నత శిఖరముపై ఉంచి నిన్ను నమ్మిన బిడ్డలను కనపరచెదవు. నీవు నా పక్షమున వాదించి రక్షింపువు. నా వాగ్దానం నాకిచ్చి జీవముతో తీర్చెదవు. నీవు నా పక్షమున వాదించి రక్షింపువు. నీ వాగ్దానం నాకిచ్చి జీవముతో తీర్చెదవు. మోకరించి మిమ్మలను దేవునికి అర్పించండి. యాబేసు బయట ఉన్న లోకాన్ని చూచి భయపడలేదు. వాళ్ళు కన్న తల్లి ఏం చెప్పిందని బాధపడలేదు. తను దేవుడు ఏం చెప్పాడు ఆ వాగ్దానములను మోసే పలికిన వాగ్దానములను ఆయన పట్టుకొని, తండ్రి నీ కన్నుల నుండి వచ్చే వెలుగు నా జీవాన్ని నా హృదయాన్ని నింపుతుందయ్యా. నీ చల్లని సత్య వాక్కుతో నా జీవితాన్ని ధన్యపరచుకుంటానని మోషే వాగ్దానములను పట్టుకొని యాబేసు తన జీవితాన్ని ధన్యపరచుకున్నాడు. కుమార కుమార్తె, ఈరోజు మంచి కాపరి అయిన యేసు పలుకుతున్నాడు. నేను నీ మంచి కాపరి, నీ కొరకై నా ప్రాణమునిచ్చాను. కానీ నీ జీవితంలో శ్రమలు, శోధనలు, వ్యాధులు, ఆటంకాలు అన్నీ చూస్తున్నావు. ఇవి అన్నీ నిన్ను భయపరచవచ్చు. నీ నీలోని ధైర్యాన్ని తీసివేయుటకు సాతాను పోరాడుతున్నాడు. కానీ ఎవడు తన్ను తాను నాకర్పిస్తున్నాడు. నేను నా జీవితంలో అన్నీ తెలిసి తండ్రి చేతులు అర్పించాను. ఎందుకంటే తండ్రి ఇచ్చే బిడ్డలను సంపాదించుకున్నటకు నీవు కూడా నీ జీవితాన్ని కాపరికి అర్పించు. ఎవడు ఏమి పలికినా నేను నిన్ను నమ్ముచున్నానయ్యా. నీవు నన్ను దీవించినా చాలయ్యా. నీ దీవెన నా మీద ఉండినా చాలయ్యా. అన్ని కీడు నుండి నీవు నన్ను కాపాడయ్యా. నీ నీడలో రక్షించయ్యా. నీ నుండి వచ్చిన వెలుగు ద్వారా నాలోని చీకటిని వెళ్ళగొట్టయ్యా. ప్రార్థిస్తావా? ఒకరించి రెండు చేతుల పైకి లేపి నీ కండ్ల నుండి వచ్చే వెలుగు నా హృదయానికి దారి చూపును. నీ కండ్ల నుండి వచ్చే వెలుగు నా హృదయానికి దారి చూపును. నీ చల్లని సత్యవాక్యము నా ఎముకలకు దృష్టినిచ్చును. నీ చల్లని సత్యవాక్యము నా ఎముకలకు చీచిచ్చును. నిన్ను మరువను ఆకాశం కంటే ఎత్తైనది నీ ప్రేమ, సముద్రం కంటే లోతైనది నీ ప్రేమ. ఆకాశం కంటే లోతైనది నీ ప్రేమ, నీ ప్రేమ. ఆకాశం కంటే ఎత్తైనది నీ ప్రేమ, సముద్రం కంటే లోతైనది నీ ప్రేమ.
కంటే ఎత్తైనది నీ ప్రేమ సముద్రం కంటే లోతైనది నీ ప్రేమ నీవు నా పక్షముగా వాదించి రక్షింతువు నీ వాగ్దానం నాకిచ్చి జీవము తోలే పెదవు నీవు నా పక్షమున వాదించి రక్షింతువు నీ వాగ్దానం నాకిచ్చి జీవముతో లేపెదవు అందుకే ఇనవాడు రెండవ పట్టణములో యోహాను చెప్తున్నారు మనం దేవుని బిడ్డలుగా ఉన్నాము ఈ లోకంలో దేవుని బిడ్డలుగా ఉన్నాము శ్రమలు శోధనలు వస్తాయి కొన్నిసార్లు మనకు జరిగేది అర్థం కాదు కానీ ఒకటి మాత్రం కరెక్ట్ ఆయన మనల్లో మళ్ళీ తిరిగి వచ్చినప్పుడు మనం ఆయన మీద చూపించిన విశ్వాసమును ఆయన గణపరచి తన వారిగా మనల్ని మార్చుకున్నాడు ఆయనలాగానే మనం మారిపోతాము ఆయన వెలుగులో మనల్ని తాచిపెడతాడు మనలోని చీకటిని తొలగించి దుఃఖాన్ని తీసివేసి మనల్ని ఆశీర్వాద పాత్రులుగా మారుస్తాడని యోహాను తెలియచేస్తున్నాడు మనం ఆయన బిడ్డలుగా ఉన్నాము ఎంత గొప్ప ఆశీర్వాదము అవును హల్లెలూయా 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 మనం చరిత్రములో చూస్తూ ఉన్నాము గోల్టన్ అనే ఒక గొప్ప దైవజన్ని కూర్చి శ్రీలంకలో ఆయన పుట్టినవాడు చాలా పేద కుటుంబంలో పుట్టినవాడు అమ్మ నాన్న చనిపోయారు కానీ వాళ్ళ అమ్మ చాలా భక్తి పరాలు ఆమె తన కుమారునికి ఆస్తి అంతస్తు ఇచ్చిందో లేదో విశ్వాసం ఇచ్చింది ఆయన 7 వయసులో ఉన్నప్పుడు అమ్మ చనిపోయింది ఇప్పుడు ఇంటిలో ఒండరి అయిపోయాడు ఒక చిన్న కుడిస ఆయన విశ్వాసంలో ఎదిగాడు స్కూలుకి వెళ్ళాడు అందరూ ఐందవ బిడ్డల మధ్యలో ఐందవుల టీచర్స్ మధ్యలో యేసుని మహిమను కూర్చి పలికేవాడు వారందరి ఏను చుచ్చి హేళనం చేసేవారు ఈ అబ్బాయికి మిగిలినదంతా ఒకే ఒక షర్ట్ ఒకే ఒక ప్యాంట్ ప్రతిరోజు దాన్ని ఆయన వాష్ చేసి అయన్ చేసి పెట్టుకున్నవాడు ఒకరోజు ఆ శ్రీలంకకు ఎక్కడో వేరే దేశం నుండి వచ్చి సువార్తను బోధించుటకు బైబిల్ కాలేజీకు మేము తీసుకొని పోయి బైబిల్ తెలిసిన వారిని చదివించబోతున్నాము అన్నప్పుడు ఈ వ్యక్తి గోల్టన్ చాలా ఆనందించాడు దేవుడు నాకు గొప్ప అవకాశం ఇచ్చాడని వెంటనే తన ఇంట్లో వాష్ చేసి పెట్టుకున్న ఆ షర్టును పెట్టుకుంటూ ఇంకొకరి నుండి ఒక కోటును నాకు ఒక రోజుకి ఇవ్వండి అని తీసుకొని వెళ్ళి పెట్టుకుంటూ ఆ ఇంటర్వ్యూకి వెళ్ళాడు వారు అడిగారు నువ్వు ఎలా స్వార్థను బోధించబోతున్నావు ఆయన చెప్పాడు దానికోసమే నా జీవితాన్ని అర్పించాను కానీ ఆయన ఇంటికి సంతోషంగా వచ్చాడు నన్ను దేవుడు ఎన్నుకుంటాడు నన్ను గొప్పగా అన్ని దేశాలకు తీసుకొని పోతాడు కానీ ఆయన ఇంటర్వ్యూలో ఆయన నిరాకరింపబడ్డాడు అప్పుడు ఆ కోటు పెట్టుకొని వచ్చిన దాన్ని చూసిన 5వ ప్రొఫెసర్ ఆయన్ని పిలిచి ఇక్కడ రా బాబు నువ్వు ఏమి ఇంటర్వ్యూకి వెళ్ళామాట ఫారిన్కి వెళ్తానామాట నీ దేవుడు అంత గొప్ప దేవుడా అని మిగిలిన స్టూడెంట్స్ అందరినీ పిలిచి నీ కోటును తీసేయి అన్నాడు కోటును తీసేసిన ఆయన చినిగిపోయిన ఆ షర్ట్ను చూశాడు ఆ షర్ట్ను మళ్ళీ మళ్ళీ వాడి అక్కడ షర్టే లేదు వెనుక భాగంలో పట్టలే లేదు ఒక పెద్ద రౌండ్ లాగా ఉన్నది అందరు నవ్వారు అందరి ముందు అవమానింపబడ్డాడు కానీ ఆ రోజు రాత్రి వెళ్ళి ఈ ఆవేశ లాగానే ఈ గోల్టన్ కూడా కన్నీరు కార్చాడు తండ్రి నీవు నా కాపరి
ఇన్నాళ్ళు వరకు నన్ను పోషించి కాపాడావు, నాకు తెలుసది. అమ్మ లేకపోయినా నాన్న లేకపోయినా నన్ను ఎట్లనో కాపాడి నడిపిస్తున్నావు. కానీ తోడేలులాగా దొంగలులాగా అన్నిల మధ్యలో నేను చిక్కుకొని అవమానం పొందుతున్నాను. నీవు నాతో నిలబడాలి, నీవు నన్ను దీవించాలి, అందరి ముందు నన్ను గణపరచు, నా జీవితాన్ని నీకే పూర్తిగా అర్పిస్తాను. అవును, దోడెలు కుందెలు మధ్యలో సమస్యలు శోధన మధ్యలో దాన్ని కూర్చి అధైర్యపడకుండా తన్ను కనపాడే దేవుని చేతిలో తన్ను తాను అర్పించుటకు నేర్చుకునేవారు ధన్యులు. 34వ కీర్తన 17వ వచనం అట్లు పలుకుతుంది, దేవుని బిడ్డలు జీవితంలో ఎన్నో శ్రమలు, కానీ వారు తన్ను తాను దేవునికి అర్పించుటకు నేర్చుకుంటారు, అప్పుడు దేవుడు వారిని అన్ని కీడు నుండి రక్షిస్తాడు. దేవుని వాక్యం ఎట్లు సెలవిస్తుంది, వేదన వలన గుండెలు పగిలిన వారికి ప్రభు చేరువలోనే ఉండును. 34వ అధ్యాయం 17వ వచనం, నీతిమంతులు మొరపెట్టినచో ప్రభువు ఆలించును, సకల విపత్తుల నుండి వారిని కాపాడును. నీతిమంతుని జీవితంలో రకరకమైన విపత్తులు, రకరకమైన ఆటంకాలు, కానీ వారు దేవుని చూచి మొరపెడుతున్నప్పుడు అవి అన్నిటి నుండి దేవుడు వారిని విడిపించును. కారణం, విరిగి నలిగిన వారి చెంద దేవుడే ఉన్నారని ప్రభు పలుకుతున్నారు. గోల్టన్ ఆ రోజు రాత్రి అంతా ప్రార్థించాడు, కన్నీరు కార్చాడు, విరిగి నలిగిపోయి అందరూ నన్ను అవమానపరుస్తున్నారు, దేవుడు నా కాపరిగా ఉండినను, ఈ లోకంలో దొంగలు తోడేలు ఉన్నాయి, దేవా వీటి నుండి నన్ను కాపాడుమని ఏడ్చాడు. కుమార కుమార్తె, నీవు కూడా ఎక్కడ ఉన్నావో, ఏ శ్రమలలో ఉన్నావో, ఏ దొంగల మధ్యలో, ఏ దోడల మధ్యలో, ఏ వ్యాధి మధ్యలో నీవు నీ కుటుంబం చిక్కి ఉన్నదో, సమస్యలలో, అప్పు బాధలలో, లేక ఉద్యోగం లేక, లేక ఇంటిని పోషించలేక అవమాన మధ్యలో ఉన్నావా, ఇదిగో ఆయన సన్నిధిలో మోకరించి ప్రార్థించుకో. దేవుని వాక్యం పలుకుతుంది, 34:18, విరిగి నలిగిన వారి చెంద దేవుడే వారికి తోడుగా ఉన్నారు, దేవుడు వారిని వదలరు. చెదరక్కుమా మనస్సా, నీవు పెదరక్కుమా మనస్సా, ఆది దేవుడే నీ కండయు దండయు. అవును, దేవుడు ఆ గోల్టన్ ప్రార్థనను ఆలకించి ఆయన ఆశీర్వదించాడు. మరో వారమే అదే పట్టణమునకు ఇంకొక సువార్తను బోధించేవాడు వచ్చినప్పుడు గోల్టన్ విశ్వాసమును చూచి ఎటువంటి అబ్బాయి కావాలని పలికి అమెరికా దేశం నుండి వచ్చిన వాడు తన కోటునిచ్చాడు, తన డ్రెస్సునిచ్చాడు, తన డబ్బుని ఇచ్చి ఆయన చదివించాడు. కానీ గోల్టన్ చెప్పారు, అయ్యా నీవు నాకు సహాయం చేయవచ్చు, కానీ మా శ్రీలంకకు సువార్త నేను ఇవ్వాలి. వాడు సభాష్ అన్నారు, గోల్టన్ని చదివించారు. గోల్టన్ దేవుని ఆత్మతో నింపబడి లోకం మొత్తానికి వెళ్ళి శుభవార్త బోధించాడు. స్తోత్రం. కుమార కుమార్తె, మంచి కాపరిని దేవుడుగా ఉండినను, తోడేలు సమస్యల మధ్యలో, వ్యాధులు ఆటంకాల అప్పుల మధ్యలో నువ్వు కట్టపడి నీ విశ్వాసాన్ని నాశనం చేయుటకు అన్ని రకమైన శక్తులు పోరాడుతున్నాయా? కామ పిచాచు నీ వెంట వచ్చి నీ మనసులోని సమయమంతా ఎక్కడెక్కడికో పనికి రాని దాని మీద నీ జీవితం అనే విత్తనమును చెల్లించుటకు నేర్పిస్తుందా? ముళ్ళు మధ్యలో నీ జీవితం అనే విత్తనం చెల్లింపబడుతుందా? ఇదిగో ప్రభు దగ్గరికి తిరిగిరా, నీ కాపరి దగ్గరికి తిరిగిరా, ఆయన చేతిలో నిన్ను అర్పించు, ఆయన నిన్ను ఫలింపు చేస్తాడు. యేసు తన్ను తాను తండ్రి చేతిలో అర్పించాడు, అప్పుడు తండ్రి ఇచ్చిన ఆత్మలను ఆయన సంపాదించుకున్నాడు. కుమార కుమార్తె, నీ ద్వారా గొప్ప కార్యాలు జరగాలి. నీ కుటుంబానికి నీవు శాపం కాదు, నీ కుటుంబానికి దీవన, నీ ద్వారా నీ కుటుంబం ఆశీర్వదింపబడును. ఆమేన్. దేవునికి నర్పిస్తావా? చెదిరిపోకు, విరిగి నలిగిన వారి చెంద
దేవుడే ఉన్నారని వాక్యం పలుకుతుంది బిడ్డ. సత్యముతో నీ కాపరిని నీడలో నివసించు. చెదరకుమా మనసా, నీవు పెదరకుమా మనసా, చెదరకుమా మనసా, నీవు పెదరకుమా మనసా. మారని శ్రీక్రీస్తు తోడుగా నుండా, మారని శ్రీక్రీస్తు నీ తోడుగా నుండా. చెదరకు మా మనసా, నీవు పెదరకు మా మనసా, చెదరకు మా మనసా, నీవు బెదరకు మా మనసా. ఆది దేవుడే అండయు తండయు, ఆది దేవుడే అండయు తండయు, ఆయన పూజమే నీ కాదారం, ఆయన పూజమే నీ కాదారం. యాబేసును సోదరులు ఆయన పొగడియారు. సమయం వచ్చింది. దేవుడు ఆ యాబేసు విశ్వాసమును చూసి ఆ విశ్వాస ప్రకారం ఆ మంచి కాపరి ఆయన చేతిలో తన్ను తాను అర్పించిన గొర్రెగా ఉండిన యాబేసును దీవించారు. వాక్యం చెప్తుంది ఆయన సోదరు మధ్యలో ఆయన కణం పొందియాడు. ఆయన పేరిట పట్టణాలు నిర్మింపబడ్డాయి. హల్లెలూయా హల్లెలూయా. కుమార కుమార్తె యెషయా గ్రంథం 61వ అధ్యాయం 7వ వచనం పలుకుతుంది, నువ్వు ఎక్కడ శాపమని చెప్పబడ్డావో అక్కడ నీవు దీవెన అని పిలువబడతావు. హల్లెలూయా హల్లెలూయా హల్లెలూయా. నిర్గమ కాండం 34వ అధ్యాయము 24వ వచనం పలుకుతుంది, దేవుడే నిన్ను నీ కన్నీరును తుడచి నీ పాదలను చూచి ఆయన నీకు జీవమిస్తాడు, అందరి ముందు నిన్ను గణపరుస్తాడు. కలవర పడకు కన్నీరు కాచకు, కలవర పడకు కన్నీరు కాచకు, కడవరకు నిన్ను చేజారనియడు, కడవరకు నిన్ను చేజారనియడు. చెదరకు మా మనసా, నీవు బెదరకు మా మనసా, చెదరసా నీవు బెదరకు చాలయ్యా, నీ కృప చాలయ్యా, నీవు చాలయ్యా, నీ కృప చాలయ్యా. బలహీనములో నీ బలము నాతో నీలబడునయ్యా, నా బలహీనములో నీ బలము నాతో నీలబడునయ్యా. నీవు చాలయ్యా, నీ కృప చాలయ్యా, నీవు చాలయ్యా, నీ కృప చాలయ్యా. మా కాపరి మా మేపరి, మా కాపరి మా మేపరి, మా కాపరి మా మేపరి, మా కాపరి. జీవితం భద్రముగా
రాయని పారవేసిన రాయి ప్రభువు చేతిలో ఉండినా కీరాని రాయని పారవేసిన రాయి ప్రభువు చేతిలో ఉండినా ఇంటికి మూల రాయిగా మార్చును ఇంటికి మూల రాయిగా మార్చును తన్ను నమ్మిన వారిని మార్చి కనపరచును ఇంటికి మూలరాయిగా మార్చి కనపరచును అందరు లేచి నిలబడి మన విశ్వాస ప్రమాణమును మనం ప్రకటిస్తాము. పరలోకమును భూలోకమును సృష్టించిన సర్వశక్తి గల పితయైన సర్వేశ్వరుని విశ్వసించున్నాను. అతని యొక్క ఏకసుత్రుడు మన యొక్క నాథుడైన యేసుక్రీస్తుని విశ్వసించున్నాను. ఇతడు పవిత్రాత్మరణ గర్భమై కన్య మరియమ నుండి పుట్టెను. పొన్సు పిలాతుని అధికారమునకు లోనే పాటుబడి శ్లీవ మీద కొట్టబడి మరణం పొంది సమాధిలో ఉంచబడి పాతాళమునకు దిగి మూడవ నాడు చనిపోయిన వారి నుండి లేచాను. పరలోకమునకు ఎక్కి సర్వశక్తి గల పితైన సర్వేశ్వరుని విశ్వసించున్నాను. అక్కడ నుండి జీవించి వాళ్లకును చనిపోయిన వాళ్లకును తీర్పు చేటకు వచ్చును. పవిత్రాత్మను విశ్వసించున్నాను. పరిశుద్ధ కథోలిక సభను పునీతుల సంబంధ ప్రయోజనమును విశ్వసించున్నాను. పాపముల మన్నింపును విశ్వసించున్నాను. శరీరమిక ఉత్థానమును విశ్వసించున్నాను. నిత్య జీవమును విశ్వసించున్నాను. ఆమేన్. ఒక నిమిషం అందరి కళ్ళను మూసుకొని ఈ కరోనా టైంలో మన దేశమును దేశ నాయకులను దేవుడు తన వెలుగులు తన జ్ఞానములో నింపి మన దేశంలో కప్పి ఉన్న చీకటిని పారద్రోళి మన దేశాన్ని మన నాయకులను కాపాడమనియు మన తిరుసభను నడిపించమనియు ఈ భయంకరమైన కరోనా వ్యాధి నుండి దానిలో చిక్కుకున్న ప్రతి ఒక్కరికి విడుదల రక్షణ ఆశీర్వాదం అభిషేకం దయచేయమని ప్రార్థన చేసుకుంటాం. స్తోత్రం దేవా, పరిశుద్ధుడాన్ని పరిశుద్ధ నామానికి వెళ్ళలేని వందనాలు స్తోత్రములు చెల్లిస్తున్నాం. ఈరోజు దేవా మేమందరము ఒకే కుటుంబముగా కలిసి ప్రభువా ఈ సంగమం ప్లస్ ఛానల్ ద్వారా
నీ యొక్క వాక్య పరిచర్యలో దివ్య బలి పూజలో పాల్గొనే భాగ్యమును మాకు దయచేసినావు. దేవానికి స్తోత్రం. ఈరోజు నీవు మాతో మాట్లాడిన ప్రతి ఒక్క మాటకై నీకు వందనాలు చెల్లిస్తున్నామయ్యా. అయ్యా, నీవు మా మంచి కాపరివైన నీవు మమ్మల్ని రక్షించడానికి నీ ప్రాణమునే దారపోసి దేవా ఈరోజు మా కోసం నువ్వు ఒక కాపరిగా ఈ లోకంలోనికి వచ్చావని దేవా మేము నిన్ను విశ్వసించున్నాము తండ్రి. ఈరోజు నీవు మాతో మాట్లాడవు దేవా. అయ్యా, నీవు మాకు దేవుడుగా ఉన్నప్పుడు, నీవు మాకు కాపరిగా ఉన్నప్పుడు దేవా నీవు ఉన్న మా జీవితానికి చాలు ప్రభువా. నీవు ఎవరు, నీవు మా జీవితానికి ఏమి చేసావు, మా జీవితానికి నీవు ఏ విధముగా మాకు తోడుగా నిలబడ్డావో గొప్ప తండ్రిగా, మా కాపరిగా ఈరోజు మేము నిన్ను అంగీకరించుకుంటున్నాము దేవా. అయ్యా, మా కాపరిగా మా జీవితాల్లో ఈరోజు మిమ్మల్ని నిలబెట్టుకుంటున్నాము దేవా. అయ్యా, నీకు స్తోత్రం నాయన. ఈ లోకములో ఎన్నో రకాల దుష్టులతో, బాధలతో ప్రభు, అన్ని రకాల వేదనలతో ఉండిన ఈ లోకములో దేవా నిన్ను మంచి కాపరిగా మేము ముందు పెట్టుకుంటున్నాము నాయన. తోడేలు వలె దుష్టుడు వచ్చినా కానీ ప్రభు, ఈరోజు నీవు మాకు కాపరిగా ఉండి దేవా నీవు మమ్మల్ని ఆదుకునే దేవుడుగా ఉన్నావు తండ్రి. అయ్యా, నీకు స్తోత్రం చెల్లిస్తున్నాము నాయన. అయ్యా, మేము నేర్చుకున్న ఈ సత్యము ప్రకారము దేవా మా జీవితాన్ని మీ హస్తములో అర్పించినప్పుడు దేవా నీవే అన్నిటినీ దీవెనగా ఆశీర్వాదకరముగా మారుస్తానని వాగ్దానం ఇచ్చావు దేవా. మమ్మల్ని దీవించి అందరి ముందు మమ్మల్ని అభివృద్ధి పరచి ఘనపరచేవాడవై ఉన్నావని ప్రభువా మేము నమ్ముచున్నాము నాయన. ఈరోజు యెబెసు జీవిత చరిత్ర ద్వారా దేవా మాతో మాట్లాడావు. అతనిని ఈ లోకము ఒక వేదన అన్నప్పుడు, ఈ లోకంలో అతను పనికిరానివాడు అన్నప్పుడు దేవా, అతను మోకరించి మొరపెట్టి ప్రార్థించినప్పుడు, ఇదిగో యెబెసు, నేను నిన్ను బలపరుతును, నీకు తోడుగా ఉంటాను, నీకు ఎట్టి కీడును కలగకుండా నేను నిన్ను కాపాడుచుంటానని వాగ్దానం ఇచ్చావు. ఈ లోకంలో స్త్రీ తన పసికందును మరిచిన, తల్లి తన పసిబిడ్డను మరిచిపోయిన, నేను మాత్రం నిన్ను విడిచిపెట్టను, తల్లిదండ్రులు నిన్ను విడిచినను, నేను నిన్ను చేరదీసి పరామర్శించే దేవుడినై ఉంటానని దేవా ఈరోజు మమ్మల్ని బలపరిచిన దేవా నీకు స్తోత్రం నాయన. నిన్ను ఎవరెవరైతే అంగీకరించి అయ్యా నీ జీవితాన్ని వారి జీవితాల్లో నిన్ను ముందు పెట్టుకుంటారో వారందరికీ దేవా నీవు దేవుని బిడ్డలకు భాగ్యమును నీవు ప్రసాదిస్తానని వాగ్దానం ఇచ్చావు దేవా. అయ్యా, కొన్నిసార్లు ప్రభా చెదరిపోయిన మందల వలె మా జీవితాలు దూరముగా వెళ్ళిపోయినను దేవా. ఈరోజు ఏక మనస్సుతో మేము ప్రార్థిస్తూ ఉండగా మా అందరి జీవితాల్లో నీ శాంతి కలుగును గాక నాయన. ఏ విధముగా కాపరి పచ్చిక పట్టులలో శాంతికరమైన జలముల యొద్దకు మా జీవితాలను నడిపించుకొని జీవితాంతము వరకు మాకు కాపరిగా ఉండి నడిపించే దేవా, ఈరోజు మా శాపములన్నీ దీవెనకరముగా మారునుగాక, మా దుఃఖము సంతోషముగా మారునుగాక, మా జీవితంలో మేము కోల్పోయిన ఆశీర్వాదములన్నీ కూడా ఈరోజు బలముగా మా అందరిపై దిగివచ్చునుగాక. దేవా నీకు స్తోత్రం. ఈ లోకంలో సింగము తోడేళ్ళ వలె అయ్యా మమ్మల్ని పట్టుకొని లాక్కొని వెళ్ళిపోయినా కానీ దేవా, ఈరోజు నీ బలమైన హస్తము మమ్మల్ని అన్ని రకాల శోధనల నుంచి, బంధనముల నుంచి విడిపించి దేవా. అయ్యా, ఈరోజు మమ్మల్ని నీలో స్థిరపరిచే ఆ విశ్వాసములో మమ్మల్ని నడిపించే అభిషేకం ఈరోజు మా అందరికీ వచ్చునుగాక నాయన. ఈరోజు ప్రభ ఎవరెవరైతే సంగమం ప్లస్ త్రీవి ద్వారా ఈ వాక్యమును విని ఉన్నారు ఆ బిడ్డలందరి జీవితాల్లో ఈరోజు బలమైన ఆత్మ దిగివచ్చునుగాక నాయన. అయ్యా, మేము చూస్తున్నాం ఈ లోకమంతా కరోనా మహమ్మారితో అల్లకల్లోలమై దేవా. అయ్యా, ప్రతి ఒక్క బిడ్డను కలవరపరుస్తూ ఉండగా దేవా, అయ్యా నిన్ను నమ్మిన బిడ్డల జీవితంలో నీవు గొప్ప కార్యములు చేసినట్లుగా దేవా, అయ్యా అందరి బిడ్డలను ఈరోజు మీరు రక్షించండి అయ్యా. అయ్యా నీకు స్తోత్రం నాయన. ఈరోజు ఎవరెవరి జీవితాల్లో అయితే ఈ కరోనా మహమ్మారి వారి జీవితాల్లో పడవేసినదో ప్రభా, ఈరోజు అదే అభిషేకం దేవా ఈరోజు ఎవరెవరైతే అనారోగ్యంతో పడి ఉన్నారో ఆ బిడ్డలందరూ నీ నామంలో లేచుదురుగాక నాయన. అయ్యా, ఈరోజు నీ నామంలో వారి స్వస్థత పొందుకుందురుగాక. మా ప్రపంచమును విడిచిపెట్టి ఈ కరోనా వెళ్ళిపోనుగాక నాయన. దేవా నీ దక్షిణ హస్తము అయ్యా మా ప్రపంచంపై ఉండునుగాక నాయన, మా ఊరిపై ఉండునుగాక నాయన, అయ్యా మా హోలీ స్పిరిట్ సెంటర్ మీద ఉండునుగాక నాయన. ఎవరెవరైతే ప్రార్థనలు నడిపిస్తున్నారో ప్రతి ఒక్క కేంద్రముపై ఉండునుగాక నాయన. ఈ ప్రపంచాన్ని, ఈ దేశమును నడిపిస్తున్న మా రాజకీయ నాయకులను, మా సీఎంను, మా ప్రైమ్ మినిస్టర్స్ని అందరినీ మీరు ఆశీర్వదించండి దేవా. వారిని ప్రజలు ఏ విధంగా నడిపించాలో వారికి కావలసిన జ్ఞానమును మీరు దయచేయమని ప్రార్థిస్తున్నాం నాయన. ప్రతి ఒక్క బిడ్డ ప్రభ మెలకువ కలిగి జాగరూకులై ప్రభ నీవిచ్చిన అభిషేకమును ప్రతి క్షణము నిన్ను విడిచిపెట్టకుండా దేవా నీ ఆత్మలో ఎదిగే అభిషేకాన్ని దయచేయండి. మా తిరుసభను పాలిస్తున్న మా పోపు గారిని దీవించండి దేవా. మా యాజకులను, కార్డినల్స్ని అందరినీ
అందరినీ దీవించండి. ఎవరెవరైతే ప్రభు ఈ యొక్క ప్రార్థనలు నడిపిస్తున్నారో ఆ బిడ్డలందరినీ కూడా మీరు ఆశీర్వదించమని ప్రార్థిస్తున్నాము తండ్రి. అయ్యా నీకు స్తోత్రం చెల్లిస్తూ మా ప్రార్థనలన్నీ కూడా ఈరోజు దేవా నీవు ఆలకించి దేవా అయ్యా మాకు కావలసిన జీవితంలో మేము కోల్పోయిన అన్నీ కూడా దేవా ఎప్పుడైతే మేము నీకు సమర్పించుకొని మా జీవితాలను మీకు అర్పించుకుంటామో ఆ రోజున మాకు అభివృద్ధిని శాంతిని సమాధానమును ఐశ్వర్యమును ప్రభువా అన్నీ నీవు సమగ్రమైన వరములు ఫలములు అభిషేకించి దేవా మమ్మల్ని నడిపించమని ప్రార్థిస్తున్నాము నాయన. అయ్యా నీకు స్తోత్రం చెల్లిస్తున్నాం. ఇక్కడ ఎవరెవరైతే గుమికీడు ఉన్నారో ఆ బిడ్డలందరి జీవితాల్లో గొప్ప మేలులను దయచేయండి. ఆటంకపరచు ప్రతి ఒక్క దుష్ట శక్తిని యేసు నామములో బంధిస్తున్నాము దేవా. మంచి కాపరివైన దేవా ఈరోజు మా కుటుంబాలను నీవే పరిపాలించండి దేవా. మా మేపరిగా మీరే పరిపాలించండి దేవా. మా కుటుంబాన్ని యజమానిగా కాపరిగా ఉండండి దేవా. మమ్మల్ని పచ్చిక పట్టులలో శాంతికరమైన జలముల వద్దకు నడిపించండి దేవా. ఎట్టి కీడను మా గృహములను సంపవింపకుండా ఎట్టి అంటూ రోగము మా చెంతకు రాకుండా దేవా నీ బలమైన హస్తము మా అందరిపై ఈరోజు ఉండునుగాక. మా ప్రార్థనలన్నీ కూడా నీవు ఆలకించమని వేదనల వలన గుండెలు పగిలిన మా అందరి జీవితాలకు ప్రభు నీవే తోడుగా ఉండి బాధామయమైన మా అందరి జీవితాలకు దేవా అయా నీ యొక్క మంచి కృపను మా అందరికి దయచేసి అనుగ్రహించి నడిపించమని యేసుక్రీస్తు పరిశుద్ధ నామములో ప్రార్థించి పొందుకొని ఉన్నాము తండ్రి. ఆమేన్. హల్లెలూయా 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 హల్లెలూయా. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ఈ ప్రేమ కానుకను మీరు ఎక్కడ ఉన్నారో అక్కడ మనస్సులో ఉంచుకొని ప్రార్థించుకోండి. మీకోసం ప్రార్థిస్తాం. మీరు జ్ఞాపకం చేసుకోండి, శుభవార్తను బోధించువారి పాదములు ధన్యమైనవి. ఆ పాదములతో వారితో నిలబడటం, దేవుని బిడ్డలతో నిలబడటం, దేవునితో నిలబడినట్లు దేవుని కనపరిచిన ఆయన నా దాసులకు ఒక గ్లాస్ మంచినీళ్ళు ఇచ్చినా కూడా దాన్ని మరచిపోకుండా వారిని కనపరుస్తానన్నాడు. ఇప్పుడు ఇక్కడ పరిశుద్ధాత్మ కేంద్రంలో ఎన్నో కార్యక్రమాలు, మోర్ దాన్ 100 మెంబర్స్ ఇక్కడ ఉన్నారు. పిల్లలు, హెచ్ఐవి పిల్లలు, పెద్దవారు, బ్రదర్స్, సిస్టర్స్, వీళ్ళందరినీ మనం పోషిస్తున్నప్పుడు, దేవుని కనపరిచినప్పుడు దేవుడు మన కుటుంబాన్ని తప్పకుండా ఆయనే నిలబడి పోరాడి రక్షించి అభివృద్ధి పరుస్తాడు. కనుక ఆ దేవుని కనపరచుటకు, పరిశుద్ధాత్మ కేంద్రంతో నిలబడుటకు దేవుడిచ్చిన మహిమగల సమయం ఇది. మీ ప్రేమ కానుకను మీరు గూగుల్ పే ద్వారా, లేక మీరు అక్కడ చూస్తున్న అకౌంట్ పే ద్వారా మీరు పంపగలరు, లేక మీరు పరిశుద్ధాత్మ కేంద్రానికి వచ్చినప్పుడు దాన్ని అర్పించగలరు. కానీ ఇప్పుడు దానికోసం ప్రార్థిస్తున్నాం తండ్రి. ఈ బిడ్డల్ని ప్రేమ కానుకను మీరు అంగీకరించి ఆశీర్వదించండి. వేర్ ఎవర్ యు ఆర్, ఇట్స్ అ టైమ్ ఫర్ యూ టు గ్లోరిఫై గాడ్ బై గివింగ్ యువర్ ఆఫరింగ్ టు ద పీపుల్ హూ ప్రొక్లెయిమ్ ద వర్డ్ ఆఫ్ గాడ్, టు ద చిల్డ్రన్ హూ ఆర్ అన్ఫార్చునేట్. సో కమ్ ఫార్వర్డ్ టు ఆఫర్ యువర్ ఆఫరింగ్స్ జనరస్లీ. మే గాడ్ బ్లెస్ యూ మైటిలీ. May you and your family be protected from all the sickness, for the grace, for the love you have shown to your home, Holy Spirit sender. Offer your offerings in the Google Pay or the account pay which you see. Let's pray for all of you. Parishuddhudaina Deva, premagalaku tandri ni parishuddhamaina ganamaina naamamunaku stotram velaadi vandanam chelistunna. ఆత్మలో పలికి ఉన్నావు దేవా, సంతోషంతో దానపరిచే వారిని గొప్పగా దీవించుకున్నావు అయ్యా. నీ సంఘము కొరకై, నీ సేవకులకు ప్రభువా, నీ సువార్త వ్యాప్తి కొరకై ఎవరైతే ప్రభువా ఇక ఈ చిరు కానుక అందిస్తున్నారు వారి కానుకను ప్రేమతో స్వీకరించి వారికి కావలసినటువంటి ఆశీర్వాదాలు నిండుగా వారందరి మీద కొమ్మరింపచేయండి అయ్యా. నీ బిడ్డలందరినీ కూడా ఎల్లప్పుడూ కాచి కాపాడండి. నీవు వారికి కాపరిగా ఉండి ఒక తల్లిగా తండ్రిగా ఉండి వారిని సకల కీడుల నుండి సకల బాధల నుంచి వారందరినీ అయ్యా కాచి కాపాడి అయ్యా మా దేశాన్ని బట్టి పీడిస్తున్న కరుణ వ్యాధి నుంచి మమ్మల్ని అందరినీ కూడా కాపాడి నడిపించమని యేసయ్య పరిశుద్ధమైన నామంలో ప్రార్థిస్తూ పొందుకుంటున్నాము పర్వతండి. ఆమేన్. ఓ ప్రభువా, నిన్ను ఎల్లప్పుడూ ఈ పవిత్ర పాస్కా
పరమ రహస్యములు నిర్వహణ ఎందు ఆనంద ఉత్సాహములను కలిగి ఉండినట్లు అనుగ్రహింపము మాకు నూతన జన్మనొసగిన ఈ పరమ పవిత్ర కార్యమును మేము తరచుగా నిర్వహించుచు నిత్య ఆనందమును చేరుకుందురుగాక మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము ఆమేన్ ప్రభువు మీతో ఉందురుగాక మీ ఆత్మతోను ఉందురుగాక మీ మనస్సులను ఉన్నతమునకు త్రిప్పండి ప్రభువు వైపు త్రిప్పియున్నాము మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము కృతజ్ఞత తెలుపుట యుక్తము న్యాయము ఓ ప్రభువా మేము ఎల్లప్పుడూ నీకు కృతజ్ఞత చెల్లించుటయు మా పాస్కా యగు క్రీస్తు బలి అయిన ఈ కాలమున నిన్ను ఎక్కువగా స్తుతించి మహిమా పరచుటయు యుక్తము న్యాయము ధర్మము రక్షణాదాయకము క్రీస్తు ద్వారా వెలుగు పొందిన బిడ్డలు శాశ్వత జీవితమునకు అర్హులాగుచున్నారు అతని విశ్వాసులకు స్వర్గ రాజ్యపు ద్వారములను తెరవబడినవి ఎందుకనా అతని మరణమును మా మరణమునకు విముక్తి ధనమాయను అతని పునరుత్నము ద్వారా మా అందరి జీవితములు పునరుత్నమయ్యను కావున దూతలతో నీ నామమును స్తుతించుట ఎట్లనగా దళాధిపతైన సర్వేశ్వరుడు పవిత్రుడు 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 పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి మహోన్నతమున హోసాన ప్రభు నామమును వేయించేసిన వారు ధన్యులు మహోన్నతమున హోసాన తండ్రి నువ్వన్నావు నా ప్రాణమును నువ్వు త్రాగిననే తప్ప నా శరీరమును నువ్వు పూజించిననే తప్ప నీలో జీవం ఉండదని అబ్బా ఈ పరిశుద్ధ కడియలో ఈ అప్పము రసము నీ శరీరం రక్తముగా మార్చపోతున్నావు మా మనస్సు మా ఆత్మ నీ కోసం దాహం కొనున్నట్లు చేయమయ్యా నశించిపోతున్న ఈ లోకములో తోడేలు దొంగలు నిండిన వ్యాధులు నిండిన లోకములో అయ్యా మా జీవితమును నీ చేతిలో అర్పింప మాకు జ్ఞానమివ్వు నీ చేతిలో మేము లేదంటే దుష్టుడు మా జీవితాన్ని శూన్యం చేస్తాడు మా మీద ఉన్న ప్రేమ చేత నిన్ను అర్పిస్తున్నావు మమ్ము మీకు అర్పింప విశ్వాసముత యాబేసులాగా నిలబడ ఇక్కడ ఉన్న వారందరినీ ప్రార్థనలో పాల్గొంటున్న ప్రతి ఒక్కరిని దివ్య బలి పూజ అర్పించే ప్రతి ఒక్కరిని ఆశీర్వదించయ్యా ఓ ప్రభువా నీవు నిక్కముగా పవిత్రుడవు సర్వ పవిత్రతకు ఊటయు నీవే కనుక నీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ ప్రతిమాలుచున్నాము ఈ విధమునా ఇవి మా కొరకు మా ప్రభువైన యేసుక్రీస్తు శరీర రక్తములు అగుణుగాక అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకొనినప్పుడు అప్పము నందుకొని కృతజ్ఞత వందనములు చెప్పి తృంజి శిష్యులకిచ్చుచు ఇట్ల నేను మీరందరూ దీనిని తీసుకొని పూజింపు
ఏలయనా ఇది మీ కొరకు అప్పగింపబడను నా శరీరం. విధమునీ భోజనానంతరం పాత్రమునందు కొని మరల నీకు కృతజ్ఞత వందనములు చెప్పి శిష్యులకిచ్చు ఇట్ల నేను మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది నీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై దారపోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది విశ్వాస్వ రహస్యము. క్రీస్తు మరణముందెను క్రీస్తు తిరిగి లేచెను క్రీస్తు మహిమతో మరల వేంచేయును. కనుక తండ్రి క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవం నొసగి అప్పమును రక్షణ పాత్రను నీకు సమర్పించుచున్నాము. నీ సముఖమున నిలచి నీకు పరిచర్య చేయుటకు మమ్ము పాత్రులుగా చేసినందుకు నీకు వందనములు తెలుపుచున్నాము. క్రీస్తు శరీర రక్తములందు పాళివారమగు మమ్ము పవిత్రాత్మ ద్వారా ఐక్యపరచమని ప్రతిమాలుచున్నాము. ఓ ప్రభువా, ప్రపంచమంతట యాపించిన నీ శ్రీసభను జ్ఞాపకముంచుకొనము. మా ఫ్రాన్సిస్ జగద్గురువును, మా అంటోనీ పూల అగ్రపీఠాధిపతిని, గోవింద్ జోజి పేట్రన్ గారిని, గురువులందరితో పాటు మమ్మును నీ ప్రేమయందు పరిపూర్ణం చేయుము. ఉత్థానమగదం నమ్మికతో చనిపోయిన మా సహోదరి సహోదరును, నీ కనికరమందు చనిపోయిన వారందరినీ జ్ఞాపకముంచుకొనము. వారిని మీ దివ్య ప్రకాశంలోనికి చేర్చుకొనము. మా అందరిపై దయచూపి దేవుని కనేతలియగు మరియాంబతోను, పునీత అపోసులతోను, ఆది నుండి నీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్య జీవములో భాగమును దయచేయము. అప్పుడు వారితో కలిసి మేము నీ కుమారుడగ యేసు క్రీస్తు ద్వారా మిమ్ము స్తుతించి మహిమపరచుదము. క్రీస్తు ద్వారా క్రీస్తుతో క్రీస్తునందు సర్వశక్తి గల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమయుండు నీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగును గాక. మన రక్షకుడిచ్చిన పరమోపదేశం అనుసరించి
ప్రార్థింప సాహసింతము పరలోకమందు నెడుమా యొక్క తండ్రి, మీ నామం పూజింపబడను గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పు పడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులలో నుండి మమ్ము రక్షింపుము. కుడి చేతిని పైకి లేపి ప్రార్థించుకుంటాం. ఈరోజు మంచి కాపరైన యేసు నేర్పిస్తున్నాడు, దోడెలు దొంగలు వస్తారు, నీవు నిన్ను కాపాడుకోవాలి, కీడు నుండి నీవు నిన్ను రక్షించుకోవాలి. యాబేసు ప్రార్థించాడు, ప్రభువా అన్ని కీడు నుండి మమ్ము కాపాడము. మనము కూడా ప్రార్థించి పొందుకుంటాము, ప్రభువా అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో మాకు శాంతిని ప్రసాదింపుము. నీ దయా అనుగ్రహం వలన పాపం నుండి మమ్ము విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మేము మోక్ష ఆనందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమును నిరీక్షించుచుందుము. మీరు నా ఇంటి ప్రవేశించుటకు నేను పాత్రను కాను, మీరు ఒక మాట పలికిన నా ఆత్మ స్వస్థత పొందును. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నానని నీ అపోస్తలులతో వచించిన ప్రభువైన యేసువా, మా పాపములు లెక్కింపక నీ స్త్రీ సభ విశ్వాసమును వీక్షింపుము. నీ చిత్త ప్రకారం నీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగ యుగములు జీవించు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభు నీ శాంతి ఎల్లప్పుడూ మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు దేవుని సమాధానం తెలుపుకుందాము. సర్వేశ్వరుని కొరపిల్ల పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకం యొక్క పాపములను పరిహరించు ప్రభువు. ఈ ప్రభుని విందులో పాల్గొంటున్న మనమందరము ధన్యులము. ప్రభువా, మీరు నా ఇంటి ప్రవేశించుటకు నేను పాత్రాలను కాను, మీరు ఒక మాట పలికిన నా ఆత్మ స్వస్థత పొందును. జీవుడై ఉన్నాడని నా ముందు వెళ్ళుచున్నాడని భజన పాట పాడుదాం, ప్రభుని స్తుతించి పొగడుదాం. మన ప్రభు సజీవుడై ఉన్నాడని మన ముందు వెళ్ళుచున్నాడని భజన పాట పాడుదాం, ప్రభుని స్తుతించి పొగడుదాం. భజన పాట పాడుదాం, ప్రభుని స్తుతించి పొగడుదా. మన ప్రభు సజీవుడై ఉన్నాడని మన ప్రభు సజీవుడై ఉన్నాడని మన ముందు వెళ్ళుచున్నాడని మన ముందు వెళ్ళుచున్నాడని భజన పాట పాడుదాం, ప్రభుని స్తుతించి పొగడుదా. మా ప్రభు సజీవుడై ఉన్నాడు నా ముందు వెళ్ళుచున్నాడని భజన పాట పాడుదాం, ప్రభుని స్తుతించి పొగడుదాం. మన ప్రభు సజీవుడై ఉన్నాడని మన ముందు వెళ్ళుచున్నాడని
భజన పాట పాడుదాం ప్రభుని స్తుతించి పొగడుదాం భజన పాట పాడుదాం ప్రభుని స్తుతించి పొగడుదాం మన ప్రభు సజీవుడై ఉన్నాడని మన ప్రభు సజీవుడై ఉన్నాడని మన ముందు వెళ్ళుచున్నాడని ప్రభువే మంచి కాపరి మనము ప్రభుని గొర్రెలం ఏ కొదువయు మనకు ఎప్పుడు ఉండదు పచ్చిక పట్టులలో భద్రముగా ఉండెదం ప్రభువే మన కాపరి మనము ప్రభుని గొర్రెలం ఏ కొదువయు మనకు ఎప్పుడు ఉండదు పచ్చిక పయలలో భద్రముగా ఉండెదం ప్రభువే మనకు ఎప్పుడు ఉండదు ఏ కొదవయు మనకు ఎప్పుడు ఉండదు పచ్చిక పట్టులలో భద్రముగా ఉండెదం పచ్చిక పట్టులలో భద్రముగా ఉండెదం ప్రభు ఇచ్చే శక్తితో అన్నియు సాధించెదం ప్రభు ఇచ్చే శక్తితో అన్నియు సాధించెదం ఎవరిని నమ్మి ఉన్నానని ఎరిగి ఉన్నాను తల ఎత్తి జీవింతూ కొనియాడెదం ఎవరిని నమ్మి ఉన్నానని ఎరిగి ఉన్నాను తల ఎత్తి జీవింతూ కొనియాడెదం ప్రభుని దివ్య మందిరముల సంతోషముగా ఉండెదం దివ్య మందిరముల సంతోషముగా ఉండెదం ప్రభువే మన ప్రియ తండ్రి కదా ఆ ప్రభుని ప్రియమైన బిడ్డలం మనం ప్రభువే మన ప్రియ తండ్రి కదా ప్రియమైన బిడ్డలం మనం పడిపోయిన వారు మళ్ళీ లేవలేరా పడిపోయిన వారు మళ్ళీ లేవలేరా బలపరచే ప్రభు నాతో ఉండగా పాలించే ప్రభు నాతో ఉండగా పాలించు ప్రభు నన్ను నడుపుచుండగా పాలించు ప్రభు నన్ను నడుపుచుండగా భజన పాట పాడుదా ప్రభుని స్తుతించి పొగడుదా భజన పాట పాడుదా ప్రభుని స్తుతించి పొగడుదా సజీవుడై ఉన్నాడని నా ప్రభు సజీవుడై ఉన్నాడని నా ముందు వెళ్ళుచున్నాడని నా ముందు హల్లెలూయా ఆమేన్ హల్లెలూయా హల్లెలూయా ఆమేన్ హల్లెలూయా Hallelujah, Hallelujah, Hallelujah. Hallelujah, Amen, Hallelujah. Hallelujah, Amen, Hallelujah. Hallelujah, Hallelujah, Hallelujah. Praise the Lord. Praise the Lord. Prarthinchudamu. O Prabhuva, nee prajalanu dayatho vikshimpumu. ఈ పాస్కా పరమ రహస్యము ద్వారా నీవు ప్రీతితో నూతనీకరించిన వారు తమ దేహములతో నీ అక్షయ మహిమలో భాగమును పొందుదుము గాక మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము ఆమేన్ దేవుని ప్రియమైన బిడ్డలారా ప్రతిరోజు దివ్య పలిపూజ జరుగుతూ ఉన్నది సాయంత్రం దివ్య సత్ప్రసాద ఆరాధన జరుగుతూ ఉన్నది నేను దివ్య పలిపూజను స్పాన్సర్ చేయవచ్చు అట్లనే ప్రతిరోజు ఆరాధనలో పాల్గొనండి 7 నుండి 8 వరకు ఫస్ట్ ఇంగ్లీష్లో తర్వాత తెలుగులో దాన్ని కూడా మీరు
స్పాన్సర్ చేసి దేవుని కనపరచవచ్చు. దేవుడు మీ ద్వారా మహిమను ఘనతను పొందుదురుగాక. ఆమేన్. ప్రభువు మీతో నుందురుగాక. మీ ఆత్మతో నుందురుగాక. సర్వశక్తి గల సర్వేశ్వరుడు పిత పుత్ర పవిత్రాత్మ మీ అందరినీ ఆశీర్వదించి కరుణించి కాపాడుదురుగాక. ఆమేన్. దేవుని ప్రేమలో మంచి కాపరి మనకు తోడుగా ఉండగా జీవిత కాలమంతా ఆయన మంచితనము ఆయన కృపయు మన వెంట వచ్చునని విశ్వాసములో జీవించండి. సర్వేశ్వరునికి వందనములు. నా చింతలు కన్నీరు అంత మాయమగున్ నాతో దుఃఖం సంతోషముగా మారును నా చింతలు కన్నీరు అంత మాయమగున్ భయపడను నేను ఇక జడియను నేను భయపడను నేను ఇక జడియను నేను గతమును తలచి జడియకుము అన్నీ మరచి పట్టు గతమును చూచెదవు ఈ రోజు చూచెదవు జడియకు నా పుత్రుడా నీవు జడియకు నా పుత్రిక జడియకు నా పుత్రుడా నీవు జడియకు నా పుత్రిక నా యేసు విడువడు నా యేసు విడువడు నీతో దుఃఖ సంతోషముగా మారుదు నీ చింతలు కన్నీరు అంత మాయమగు నీతో దుఃఖ సంతోషము